إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. އާދެ، އައްތަޙިއްޔާތާ ގުޅޭ ދެ މައްސަލަޔަކާ ބެހޭގޮތުން އަޅުގަނޑު ކޮންމެސް އެއްޗެއް ދަންނަވާދެވޭތޯ މަސައްކަތް ކުރާނަން. ފުރަތަމަ މައްސަލަޔަކީ، އައްތަޙިއްޔާތު ކިޔުމަށްޓަކާ އިށީނދެ އިންނަން ޖެހޭ ސިފަ، އޭގެ ތެރޭގަ އިށީނދެ އިންނަން ޖެހޭ ގޮތް، އެއީ ތަވައްރުކުގެ އިނުމާ، އިފްތިރާޝްގެ އިނުމާ ބެހޭގޮތުން އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް ވާހަކަ ދެކެވިއްޖެ. ދެން އައްތަޙިއްޔާތަށް އިނުމުގަ ދެ އަތްތިލަ ބާއްވަން ޖެހޭ ގޮތް. ފަޟީލަތުއް ޝައިޚް ސައްޔިދު ސާބިޤް އެބައޮތް ތިން ގޮތެއް ގެނެސްގެންދެއްވާފަ. އެ ތިން ގޮތް ވެސް އެއީ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުގަ ވާރިދުވެފައިވާ ގޮތް ކަމުގަ ޝައިޚް ސައްޔިދު ސާބިޤް ވިދާޅުވަނީ. އަދި އެއިން ކޮންމެ ގޮތެއް ވެސް ރަނގަޅު ކަމުގަ. ފުރަތަމަ ގޮތަކީ ދެ އަތް ރަސޫލުﷲ ގެފާނުގެ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މި ޙަދީޘްފުޅުގަ، އެއީ އިބްނު ޢުމަރު ރިވާކުރައްވާ ޙަދީޘްފުޅުގަ ވާ ގޮތަށް ބޭއްވުން. އެއީ ޢަބްދުﷲ އިބްނު ޢުމަރު ރިވާކުރައްވަނީ، أن النبي صلى الله عليه وسلم كان إذا قعد للتشهد وضع يده اليسرى على ركبته اليسرى واليمنى على اليمنى وعقد 53 وأشار بأصبعه السبابة، وفي رواية وقبض أصابعها كلها وأشار بالتي تلي الإبهام. ޢަބްދުﷲ އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވަނީ، މި އަލްއިމާމް މުސްލިމް ރިވާކުރައްވާ ޙަދީޘެއްގަ، އެކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އައްތަޙިއްޔާތަށް އިށީނދެވަޑައިގަންނަވައިފިއްޔާ، އެކަލޭގެފާނުގެ ވާތްޕުޅު، އެކަލޭގެފާނުގެ ވާތުފައިގެ ކަކޫފުޅުގެ މަތީގަ ބާއްވަވައޭ. އަދި އެކަލޭގެފާނު ކަނާތްޕުޅު، ކަނާތްފައިގެ ކަކޫ މަތީގަ ބާއްވަވައޭ. ދެން وعقد 53، ދެން ޢަރަބީންގެ ތެރޭގަ އެ ޒަމާނުގަ ހިސާބު ޢިލްމުގަ، ހިސާބު ޢިލްމަށް އިޝާރަތް ކުރުމަށްޓަކާ ބޭނުންކުރާ ގޮތްތަކެއް އޮވޭ. އެގޮތުން 53ކަން އިޝާރަތް ކުރުމަށްޓަކާ ބޭނުންކުރައްވާ ގޮތަށް އެކަލޭގެފާނުގެ އަތްޕުޅުން އިޝާރަތް ކުރައްވައޭ. وأشار بإصبعه السبابة، ދެން އެކަލޭގެފާނުގެ އެ ޝަހާދަ އިނގިލިން އިޝާރަތް ކުރައްވައޭ. އަނެއް ރިވާޔަތެއްގަ ވަނީ، وقبض أصابعه كلها، އެކަލޭގެފާނުގެ ހުރިހާ އިނގިލިފުޅުތައް ލައްޕަވާލައްވައޭ. وأشار بالتي تلي الإبهام. ދެން އެކަމަކު މި ބޮޑުވާ އިނގިއްޔާ ޖެހިގެން އިންނަ އިނގިލިން އެކަލޭގެފާނު އިޝާރަތް ކުރައްވައޭ. މާނައަކީ ޝަހާދަ އިނގިލިން އިޝާރަތް ކުރައްވައޭ. މި ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މި ޙަދީޘްފުޅުގަ މިވާ 53 އެއީ ކިހިނެއް ކަން 53 ނުވަތަ އެ އޮންނަގޮތް އަލްއިމާމް އައްޞަންޢާނީ ވަރަށް ތަފްޞީލުކޮށް ދެއްވާފައި. އެ ދެއްވާފަ ތަފްޞީލަށް ނުގޮސް ވިދާޅުވަނީ އޭކަންވަޅާ މި އަޅުގަނޑުމެން ދިވެހި ބަހުން މި ހިސާބު ލިޔާއިރުގަ މި އޮންނަ އޭކަންވަޅާ ދަސްވަޅާ ދެން 100 އެއަށް އޮންނަ ބައި. އޭކަންވަޅަ މި އޮންނަނީ ކުޑަވާ އިނގިއްޔާ ބޮޑުވާ އިނގިލި. ދަސްވަޅަށް މި އިންނަނީ މެދު އިނގިލި. މެދު އިނގިލި. އެހެންވީމަ މި 53 އެޅުމަށްޓަކާ މި ތިން އިނގިލި ހަދަންޖެހޭ ގޮތަށް ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އައްތަޙިއްޔާތުގަ އެ އެކަލޭގެފާނުގެ އިނގިލިފުޅުތައް ބާއްވަވައޭ. ދެން ޝައިޚް ސައްޔިދު ސާބިޤް އެ ގޮތް އެބައޮތް ގެންނަވާފަ، 53 ހެދުމަށް، 53ކަން އިޝާރަތް ކުރުމަށްޓަކާ އަތުން ހަދަން ޖެހޭނެ ގޮތަކީ އެއީ ހުރިހާ އިނގިލިތަކެއް ލައްޕާލާފަ، ބޮޑުވާ އިނގިލި މި ޝަހާދަ އިނގިލީގެ ދަށުން ގެންގޮސް، ޝަހާދަ އިނގިލީގެ ދަށުން ގެންގޮއްސަ މެދު އިނގިލީގެ މެދު ބަދަނުގަ ޖައްސާނީ. ދެންނެވީ މި މާނައަކީ ކުޑަވާ އިނގިއްޔާ ބޮޑުވާ އިނގިއްޔާ، ސޮރީ، މާފުކުރައްވާ، ކުޑަވާ އިނގިއްޔާ ކަށި އިނގިއްޔާ މުޅިން ލައްޕާލާފަ، ދެން ބޮޑުވާ އިނގިލި ޝަހާދަ އިނގިލީގެ ދަށުން ގެންގޮސް މެދު އިނގިލީގެ މެދު ބަދަނުގަ ޖައްސާނެ. މިގޮތަށް ޝޭޚް ސައީދު ސާބިޤް މި މާނަކުރައްވާފަނީ. ދެން މީގެ ވަރަށް ތަފްޞީލުކޮށް އޮންނާނެ އައްޝޭޚް އަލްއިމާމް އައްޞަންޢާނީ، މުޙައްމަދު ބިން އިސްމާޢީލް އަލްއަމީރު އައްޞަންޢާނީ، އޭނަގެ ސުބުލުއްސަލާމްގަ އެ ވާހަކަ ގެންނަވާފަ. ކޮންމެއަކަސް މިޒަމާނުގަ ބޭނުންކޮށް އުޅޭ އިޝާރަތަކެއް ނޫން. ކޮންމެއަކަސް އިމާމް ނަވަވީ ވިދާޅުވާ ގޮތުގަ، ރަޙިމަހުﷲ، އަދި އިމާމް ނަވަވީ މި ކަމާ ބެހޭގޮތުން ހަމަ މި އިޝާރަތް ކުރައްވާފަ އެބަވޭ. އިމާމް ނަވަވީ ވިދާޅުވާ ގޮތުގަ މި 53 އެޅުމުގެ ތެރޭގަ، އަދި އިމާމް ޝައުކާނީ ވެސް މިކަމަށް އިޝާރަތް ކުރައްވާފަ، މާބޮޑު ތަފްސީލު ނުދެއްވި ކަމުގަ ވެސް ބޭބޭފުޅުންގެ ވާހަކައިން ވިސްނަނީ މި 53 އެޅުމަށްޓަކާ އެ އަތުން ކުރަންޖެހޭ އިޝާރާތް ކުރާ އިރުގަ އޭނަގެ ހުރިހާ އިނގިލިތަކެއް ވެސް ދެންނެވި ޝަހާދަ އިނގިލި ފިޔަވާ، ދެން މެދު އިނގިލި ވެސް ހުންނާނީ ކޮންމެސް ވަރަކަށް ލައްޕާލައިފައި. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އެހެން ޙަދީޘްފުޅުތަކުގަ އެބަހުރި މިއާ ދާދި ގާތްގޮތަކަށް އެހެންވެސް ކޮންމެސް ތަފާތެއް ހިމެނޭ ފަދަ ގޮތަކަށް މި އަތްތަކުގެ އިނގިލިތައް ބަހައްޓަންވީ ގޮތް ވިދާޅުވެދެއްވާފަ. އެހެންވީމަ ދެވަނަ ގޮތަކީ ވާއިލް އިބްނު ޙަޖަރު، ސައްޔިދު ސާބިޤް ގެނައުނު ދެވަނަ ގޮތަކީ ވާއިލް އިބްނު ޙަޖަރު ރަޟިޔަﷲ ޢަންހުގެ ޙަދީޘްގަ އައިސްފައިވާ ގޮތް. އެކަލޭގެފާނު ވިދާޅުވަނީ، أن النبي صلى الله عليه وسلم وضع كفه اليسرى على فخذه وركبته اليسرى. ވާއިލް އިބްނު ޙަޖަރު ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތަޙިއްޔާތަށް އިށީނދެވަޑައިގަންނަވާއިރުގަ އެކަލޭގެފާނުގެ އަތްތިލަފުޅު، ވާތްތިލަފުޅު އެކަލޭގެފާނުގެ ވާތުފައިގެ މާކަޅުވާ މަސް މަތީގަ އަދި އެކަލޭގެފާނުގެ ކަކޫފުޅު މަތީގަ ވާގޮތަށް ބާންދަވޭ. وجعل حد مرفقه الأيمن على فخذه اليمنى. އަދި އެކަލޭގެފާނުގެ ކަނާތްޕުޅުގެ އުޅަނބަށީގެ ނިމޭ ހިސާބު އެކަލޭގެފާނުގެ ކަނާތު ފައިގެ މާކަޅުވާ މަތީގަ ބާންދަވޭ. ثم قبض أصابعه كلها، ثم قبض بين أصابعه فحلق حلقة. ދެން އެކަލޭގެފާނު ހުރިހާ އިނގިލިފުޅުތައް ލައްޕަވާލެއްވުމަށްފަހުގަ، އެކަލޭގެފާނު ބޮޅެއް އަޅުއްވާ ފަދައިން ހައްދަވައޭ. މާނައަކީ މި ޝަހާދަ އިނގިލި ފިޔަވާ އެހެން ހުރިހާ އިނގިލިތައް ލައްޕަވާލައްވަނީ. މާނައަކީ ކުޑަވާ އިނގިއްޔާ ބޮޑުވާ، މާފުކުރައްވާ، މި ކުޑަވާ އިނގިއްޔާ ކަށި އިނގިއްޔާ އެއްކޮށް ލައްޕަވާލައްވަނީ. ދެން މެދު އިނގިއްޔާ ބޮޑުވާ އިނގިއްޔާ ދެ އިނގިލިން ބޮޅެއް އަޅުއްވާ ފަދައިން ހައްދަވަނީ. ދެން އެ ޙަލަޤާއިން ހައްދަވަނީ. އެމާ އިމާމް ނަވަވީ އެކަން ސިފަކުރަމުން ވިދާޅުވަނީ އެ ބޮޅު ހެދުމުގަ އެބައޮތޭ ދެގޮތެއް. އެއްގޮތަކީ ހަމަ މެދު އިނގިލީގެ ކުރީގަ ބޮޑުވާ އިނގިލީ ކުރި ޖައްސާލުމޭ. މާނައަކީ ދެ އިނގިލީގެ ވެސް ހަމަ، ދެ އިނގިލީގެ ވެސް ނިމޭ ތަނުގަ އަނެއް އިނގިލި ޖައްސާފަ، ކޮންމެ އިނގިއްޔެއް ވެސް ނިމޭ ތަނުގަ އަނެއް އިނގިލި ޖައްސާފަ ބޮޅެއް ހެދުމޭ. އަނެއް ގޮތަކީ، އިމާމް ނަވަވީ ވިދާޅުވަނީ އެއީ މެދު އިނގިލި ގެނެސް ބޮޑުވާ އިނގިލީގެ މެދުގަ ޖައްސާލުމޭ. މެދު އިނގިލި ގެނެސް ބޮޑުވާ އިނގިލީގެ މެދުގަ ޖައްސާލުން. ނުވަތަ އަނެއް ގޮތަކީ ދެ އިނގިލި ވެސް ހަމަ ދެ އިނގިލީގެ ދެކޮޅު ޖައްސާގެން ބޮޅު ހެދުން. އެހެންވީމަ މިވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ހައްދަވާ ގޮތެއް، ކުޑަވާ އިނގިއްޔާ ބޮޑުވާ އިނގިއްޔާ ހަމަ އެއްކޮށް ލައްޕާލައްވާފަ، މެދު އިނގިލި ލަނބާލައްވާފަ، އެކަމަކު މުޅިން ލައްޕާނުލައްވާ، ލަނބާލައްވާފަ ބޮޅެއް ހެއްދެވުން. ދެން އެ ބޮޅު ހެއްދަވާނީ ކިހިނެއްކަން މި އިމާމް ނަވަވީ ވިދާޅުވަނީ ދެގޮތަކަށް. އެއްގޮތަކީ ދެ އިނގިލީގެ ހަމަ ކުރި ޖެއްސުން، ނުވަތަ މެދު އިނގިލި ގެނެސް ބޮޑުވާ އިނގިލީގެ މެދުގަ ޖެއްސުން. ދެން ޝަހާދަ އިނގިލި ހަމަ މި ހުޅުވާފަ ބެހެއްޓުން. މި فحلق حلقة. ދެން وفي رواية حلق بالوسطى والإبهام وأشار بالسبابة. އަނެއް ރިވާޔަތު ބުނަނީ ހަމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މެދު އިނގިއްޔާ ބޮޑުވާ އިނގިލިން ބޮޅެއް އެޅުއްވާފަ، ދެން ޝަހާދަ އިނގިލިން އިޝާރާތް ކުރައްވައި. ثم رفع إصبعه فرأيته يحركها فيدعو بها. ދެން އެކަލޭގެފާނުގެ އިނގިލިފުޅު، އެ ޝަހާދަ އިނގިލިފުޅު، ޝަހާދަ އިނގިލިފުޅު ޙަރަކާތް ކުރެއްވިއޭ. ދެން އެކަލޭގެފާނު ޙަރަކާތް ކުރައްވަމުން ދުޢާ ކުރެއްވިއޭ. މި ޙަދީޘާ ބެހޭގޮތުން ތަޢްލީޤު ދެއްވުމުން، މި ޙަދީޘްގަ މި އައިސް މިވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އިނގިލިފުޅު ޙަރަކާތް ކުރައްވާކަން. އެ ޙަރަކާތް ކުރެއްވުމާ ބެހޭގޮތުން އަޅުގަނޑު ފަހުން ކޮންމެސް އެއްޗެއް ދަންނަވާލާނެ. އެކަމަކު ބައެއް ޢިލްމުވެރިން އެބަ ވިދާޅުވޭ، އެ ޙަރަކާތް ކުރެއްވުން އެއީ އިޝާރާތް ކުރެއްވުމެއް، އެންމެ ފަހަރަކު އިޝާރާތް ކުރެއްވުމެއް. އެއީ އިމާމް ނަވަވީ ވެސް އެކަމަށް އިޝާރާތް ކުރައްވާފަ ބައެއް، އިމާމް ބައިހަޤީ ވެސް އެކަމަށް އިޝާރާތް ކުރައްވާފަ ބައެއް. އެހެންނަމަވެސް ޙަޤީޤަތުގަ އެންމެ ރާޖިޙު ގޮތަކީ އެންމެ ފަހަރަކު އިޝާރާތް ކުރުމެއް ނޫން. ދެން އޭގެ ތަފްޞީލް އަޅުގަނޑު ދާނަން މި ސައްޔިދު ސާބިޤު ގެންނަވާ މި ތިންވަނަ ގޮތް ވެސް ދެންނެވުމަށް ފަހުގަ. ތިންވަނަ ގޮތަކީ، ޒުބައިރު ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވާ ކަމަށް ޝޭޚް ސައްޔިދު ސާބިޤު ވިދާޅުވަނީ، قال كان رسول الله صلى الله عليه وسلم إذا جلس في التشهد وضع يده اليمنى على فخذه اليمنى ويده اليسرى على فخذه اليسرى وأشار بالسبابة ولم يجاوز بصره إشارته. މި ޙަދީޘްގަ މި އިމާމް އަޙްމަދާ މުސްލިމް އަދި ނަސާއީ ރިވާ ކުރައްވާފަ ކަމަށް ސައްޔިދު ސާބިޤު ވިދާޅުވާ ޙަދީޘެއް. މި ޙަދީޘްގަ ޒުބައިރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އައްތަޙިއްޔާތަށް އިށީނދެވަޑައިގަންނަވާފިޔާ، އެކަލޭގެފާނު ކަނާތްޕުޅު، އެކަލޭގެފާނުގެ ކަނާތު ފައިގެ މާކަޅުވާ މަސްމަތީގަ ބާއްވަވައި، އަދި އެކަލޭގެފާނުގެ ވާތްޕުޅު، އެކަލޭގެފާނުގެ ވާތު ފައިގެ މާކަޅުވާ މަސްމަތީގަ ބާއްވަވައި، ދެން އެކަލޭގެފާނުގެ ޝަހާދަތް އިނގިލިން އިޝާރާތް ކުރެއްވިއޭ. ދެން އެކަލޭގެފާނުގެ ނަޒަރު، އެކަލޭގެފާނުގެ ބެއްލެވުން އެ އިޝާރާތް ފަހަނައަޅާ ނުދޭ. މާނައަކީ އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތަޙިއްޔާތު ވިދާޅުވާއިރުގަ ބައްލަވަނީ އެކަލޭގެފާނުގެ އިނގިލިފުޅަށޭ. އެހެންވީމަ ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ ނަމާދު ކުރާއިރުގަ އެ މީހާ ނަމާދު ކުރާއިރު އޭނަގެ ޤިޔާމުގަވެސް، ރުކޫޢުގަވެސް، ސުޖޫދުގަވެސް، ދެ ސަޖިދަ މެދުގަ އިންނައިރުގަވެސް، ކޮންމެ ވަގުތެއްގަވެސް ބަލާނީ އޭނަ ސަޖިދަ ކުރާތަން. އެކަމަކު އައްތަޙިއްޔާތު ކިޔާއިރު ބަލާނީ އޭނަ އެ އިނގިލިން އިޝާރާތްކުރާ އިނގިއްޔާ ދިމާޔަށް. މީ އައްސައްޔިދު ސާބިޤް މި ގެންނަވާ ވާހަކަތަކީ. ދެން ސައްޔިދު ސާބިޤް ވިދާޅުވާ ގޮތުގަ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ މި ޝަހާދަ އިނގިލި ހުޅުވާލައްވާ ބާއްވާއިރު އެ އިނގިލި މުޅިން ސީދާ ކޮށެއް ނޫން ބާއްވަވަނީ. އެކަމަކު އެ ބަޅުކޮށެއްވެސް ނުލައްވާ. އެކަމަކު އެ ވަރަށް މިދެންނެވީ އެ ދެމެދުގަ ބާއްވަނީ ކޮންމެސް ވަރެއްގެ ކުޑަކުޑަ ގުދުކަމެއް އަންނަ ފަދަ ގޮތަކަށް. އެކަމުގެ ދަލީލަކަށް މި އޮންނަނީ ނުމައިރުލް ޚުޒާޢީގެ ޙަދީޘް. قال: رأيت رسول الله صلى الله عليه وسلم وهو قاعد في الصلاة قد وضع ذراعه اليمنى على فخذه اليمنى رافعا إصبعه السبابة وقد حناها شيئا وهو يدعو. އިމާމު އަޙްމަދާ، އަބޫ ދާވޫދު އަދި ނަސާއީ އަދި އިބްނު މާޖާޔާ އިބްނު ޚުޒައިމާ ރިވާކުރައްވާ ޙަދީޘްގަ ނުމައިރުލް ޚުޒާޢީ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ނަމާދު ކުރައްވާތަން ތިމަން ކަލޭގެފާނު ދެކެވަޑައިގެންނެވީމޭ. އެކަލޭގެފާނު ނަމާދުގަ އިށީނދެ އިންނެވިތަން، އެ ތަޙިއްޔާތު އިށީނދެ އިންނެވިތަން ތިމަން ކަލޭގެފާނު ދެކެވަޑައިގެންނެވީމޭ. ދެކެވަޑައިގެންނެވިއިރުގަ އެކަލޭގެފާނުގެ އަތްޕުޅު، ކަނާތްޕުޅު، ކަނާތް ފާންޕުޅުގެ މަތީގަ، ކަނާތު ފާންޕުޅުގެ، ކަނާތު ފާގެ މާކުޅުވާ މަސްފުޅު މަތީގަ ބާއްވެވިތަން ތިމަން ދެކެވަޑައިގެންނެވީމޭ. ދެކެވަޑައިގެންނެވިއިރުގަ އެކަލޭގެފާނުގެ ޝަހާދަ އިނގިލިފުޅު މައްޗަށް ނަންގަވަނިކޮށް ދެކެވަޑައިގެންނެވީމޭ. އެ ދެކެވަޑައިގެންނެވިއިރުގަ އެކަލޭގެފާނުގެ ޝަހާދަ އިނގިލިފުޅު ވަނީ ކޮންމެސް މިންވަރަކަށް ގުދުކޮށްލައްވާފައި. ޝައިޚް ސައްޔިދު ސާބިޤް ވިދާޅުވަނީ މީ ރަނގަޅު ސަނަދަކުން ރިވާވެފައިވާ ޙަދީޘެކޭ. بإسناد جيد، އެހެން އޭނަ ވިދާޅުވަނީ. އެހެންނަމަވެސް ޙަދީޘް ޢިލްމުވެރިންގެ ވަރަށް ގިނަ ބޭފުޅުން، މިޒަމާނުގެ ބޭފުޅުން، ޝައިޚް ނާޞިރުއްދީން އަލްބާނީ މި ޙަދީޘް މީ ޟަޢީފް ކަމުގަ ދެކެވަޑައިގަންނަވާ، ޝައިޚް މަޝްހޫރު ޙަސަން އާލް ސަލްމާން މި ޙަދީޘް ޟަޢީފް ކަމުގަ ދެކެވަޑައިގަންނަވާ. އަދި ޝައިޚް މަޝްހޫރު ޙަސަން އާލް ސަލްމާން ވިދާޅުވަނީ މި ޙަދީޘް ނޫން އެހެން ޙަދީޘެއް ނޯވެޔޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އިނގިލިފުޅު ކޮންމެސް މިންވަރަކަށް ގުދުކޮށްލައްވާފަ އޮންނަ ކަމަށް ރިވާވެފައިވާ. އެހެންވީމަ ކޮންމެއަކަސް މިކަމަކީ މީ ޙަޤީޤަތުގަ ޞައްޙަ ސަނަދުގަ އައިސްފައިވާ ކަމެއް ނޫނޭ، އެހެންވީމަ އެ އޮތް ކަމެއް ނޫނޭ. އާދެ، މި ދެން އަބަދުވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އައްތަޙިއްޔާތު ގެންނަވާއިރު މި ހުޅުވާލައްވާފަ މި ބައިންދަވަނީ އެއް އިނގިލިފުޅު. އެއީ ޝަހާދަ އިނގިލި. އެކަން އިނގޭ ގޮތަކީ ރަސޫލުﷲ އަރިހުން ޞައްޙަ ގޮތުގަ ވާރިދުވެފައިވާ ޙަދީޘްގަ، ޝައިޚް ނާޞިރުއްދީން އަލްބާނީ ޞައްޙަ ކުރައްވާ ޙަދީޘްގަ، އަނަސް އިބްނި މާލިކް ރިވާކުރައްވަނީ، مر رسول الله صلى الله عليه وسلم بسعد وهو يدعو بإصبعين. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސަޢަދުގެ އަރިހުން ވަޑައިގެންނެވިއިރުގަ އެކަލޭގެފާނު މި ދެ އިނގިލިފުޅު ބޭނުން ކުރައްވައިގެން ދުޢާ ކުރައްވަނިކޮށް ރަސޫލުﷲ ފެނިވަޑައިގެންނެވުނީ. ޙަދީޘްފުޅު ކުރައްވަނީ، أحد يا سعد. އޭ ސަޢަދޭ، އެކަކަށް ހަދާށޭ. މާނައަކީ އެއް އިނގިއްޔަށް ހަދާށޭ. އެހެން ބައެއް ފޮތްފޮތުގަ އެބައޮވޭ، أحد، أحد. މާނައަކީ އެކަކަށް ހަދާށޭ، އެކަކަށް ހަދާށޭ. މާނައަކީ އެއް އިނގިއްޔަށް ހަދާށޭ. މާނައަކީ ދެ އިނގިލިން އިޝާރާތް ނުކުރާށޭ. މި ހަމަ ޞައްޙަ ޙަދީޘެއް، އިމާމު އަޙްމަދު، އަބޫ ދާވޫދު، އައްނަސާއީ އަދި އަލް-ޙާކިމް ރިވާކުރާ ޙަދީޘެއް. މީގެ އެއްޗަކީ ހުރިހާ ޙަދީޘަކުން ވެސް މީގެން އެކަލޭގެފާނު ހުޅުވާލައްވާ، މުޅިން ހުޅުވާލައްވާ ބައިންދަވަނީ ޝަހާދަ އިނގިލިކަން. ދެން ބައެއް ފޮތްފޮތުގަ މިކަމުގެ ތަފްޞީލަށް ދާއިރުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާރިދުވެފައިވާ ތަޝައްހުދުގަ އިނގިލިފުޅު ބަހައްޓާނެ ގޮތާ ބެހޭގޮތުން ވާރިދުވެފައިވާ ތަފްޞީލަށް ދާއިރުގަ ބައެއް ބޭފުޅުން މި ވިދާޅުވަނީ، ތިން އިނގިލި ލައްޕަވާލައްވާ ކަމަށް، އަނެއްބައި ބޭފުޅުން ދެ އިނގިލި ލައްޕަވާލައްވާ ކަމަށް. އެ ހުރިހާ ޙަދީޘެއްވެސް ގޮސް މި ޖެހެނީ، ވާއިލް އިބްނު ޙަޖަރްގެ ޙަދީޘްގަ ނުވަތަ ޢަބްދުﷲ އިބްނު ޒުބައިރު ރަޟިޔަﷲ ޢަންހުމާ މި ބޭފުޅުން ރިވާކުރައްވާ ޙަދީޘްފުޅުތަކަށް. ކޮންމެއަކަސް މީގެ މުރާދަކީ ހަމަ، އަލްއިމާމް އިބްނުލް ޤައްޔިމް ވިދާޅުވާ ފަދައިން ހަމަ އެއް ސިފައެއް. މާނައަކީ ދެ އިނގިލި ލައްޕާލައްވާ ބޭފުޅުން ދެ އިނގިއްޔެއް ލައްޕާލަން ޖެހެނީ ނުވަތަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ލައްޕާލަނީ ދެ އިނގިއްޔެއް ވިދާޅުވާ ބޭފުޅުން އިޝާރާތް ކުރަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މުޅިން ލައްޕާލައްވަނީ، ލައްޕާލައްވާ މުޅިން ބަންދުކޮށްލައްވަނީ ކުޑަވާ އިނގިއްޔާ ބޮޑުވާ އިނގިލި. ދެން މެދު އިނގިލި އެކަލޭގެފާނު ހަމަ މި ބޮޑުވާ އިނގިއްޔާ، މާފުކުރައްވާ، ކުޑަވާ އިނގިއްޔާ ކަށި އިނގިލި މުޅިން ލައްޕާލައްވާ ބަންދުކޮށްލައްވަނީ. އެހެންވީމަ އެފަދަޔަކުންނެއް މެދު އިނގިލި ލައްޕައެއް ނުލައްވާ. މިދެންނެވީ އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް 53 އަޅަން ޖެހޭ ގޮތަށް، އެ 53ކަށް އިޝާރާތް ކުރަން ޖެހޭ ފަދަ ގޮތަކަށް އިނގިލިތައް ބަހައްޓާއިރުވެސް މެދު އިނގިލި މުޅިން ލެއްޕިގެނެއް ނުދޭ. ބޮޅެއް އެޅިގެން ދާއިރުވެސް މެދު އިނގިލި މުޅިން ލެއްޕިގެނެއް ނުދޭ. އެހެންވީމަ، ދެ އިނގިލި ލައްޕާލަން ޖެހޭ ކަމަށް އެ ވިދާޅުވާ ބޭފުޅުން އެ ވިދާޅުވަނީ އެ ރަނގަޅު ވާހަކައެއް. ތިން އިނގިލި ލައްޕާލާ ބޭފުޅުން އެ ވިދާޅުވަނީ އެވެސް ރަނގަޅު ވާހަކައެއް. އޭގެ މާނައަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި މެދު ކުޑަވާ އިނގިއްޔާ، ކަށި އިނގިއްޔާ، މެދު އިނގިލި މި ލައްޕާލައްވަނީ، މާނައަކީ ޝަހާދަ އިނގިލި ހުޅުވާލައްވާ ބަންދަވާ ގޮތަކަށް ނުބަންދަވާ. އެހެންވީމަ އެބޭފުޅުން އެ ދައްކަވާ ވާހަކަވެސް ހަމަ ރަނގަޅު. ކޮންމެއަކަސް މިކަމާ ބެހޭގޮތުން ވާރިދުވެފަ އޮންނަ، އަދި އިނގިލި ޙަރަކާތް ކުރުމާ ބެހޭގޮތުން ވާރިދުވެފަ އޮންނަ ޙަދީޘަކީ ވާއިލް އިބްނު ޙަޖަރުގެ ޙަދީޘް. އެކަލޭގެފާނު ވިދާޅުވަނީ، ވާއިލް އިބްނު ޙަޖަރުގެ ޙަދީޘްގަ މިއޮންނަނީ، އެކަލޭގެފާނު ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދުގެ ސިފަ ކޮށްދެއްވާފަ. އެ ސިފަ ކޮށްދެއްވުމުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، ވާއިލް އިބްނު ޙަޖަރު ވިދާޅުވަނީ، ثم قعد فافترش رجله اليسرى ووضع كفه اليسرى على فخذه وركبته اليسرى وجعل حد مرفقه الأيمن على فخذه الأيمن ثم قبض ثنتين من أصابعه وحلق حلقة ثم رفع إصبعه ورأيته يحركها يدعو بها. ވާއިލް އިބްނު ޙަޖަރު ވިދާޅުވަނީ، ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދު ސިފަ ކޮށްދެއްވުމުން ވިދާޅުވަނީ، ދެން އެކަލޭގެފާނު އިށީނދެވަޑައިގެންނެވިއޭ. فافترش رجله اليسرى. ދެން އެކަލޭގެފާނުގެ ކަނާ ވާތުފާ ބިންމަތީގަ ފަތުރާލެއްވިއޭ، ބިންމަތީގަ ބޭއްވެވިއޭ. ووضع كفه اليسرى على فخذه وركبته اليسرى. ދެން އެކަލޭގެފާނުގެ ކަނާ އަތްތިލަފުޅު އެކަލޭގެފާނުގެ ވާތުފާގެ މާކަޅުވާމަސްމަތީގަ އަދި އެކަލޭގެފާނުގެ ކަކޫފުޅު މަތީގަ ބޭންދެވި. މާނައަކީ، އެކަލޭގެފާނުގެ ކަކޫފުޅު މި ލަންބަވާލައްވާފަ އިންނައިރު ހަމަ އެ ނިމޭ ކޮޅާ ހިސާބަށް އެކަލޭގެފާނުގެ އިނގިލިފުޅުތައް ޖެހޭ މިންވަރަށް އެކަލޭގެފާނުގެ އަތްޕުޅު ބޭއްވެވި. މާނައަކީ، އަތްޕުޅު މި މާކަޅުވާމަހުގެ މެދާ ހިސާބުގަ ނުބާއްވަވާ. އެކަމަކު ހަމަ ފާތިލަ ލަންބާލީމަ ކަކުލުން މި ނިމިގެންދާ ހިސާބަށް އަތްތިލާގެ އިނގިލިތަކުގެ ކުރީކޮޅު ހަމަވާ ހިސާބަށް އެކަލޭގެފާނުގެ އަތްޕުޅު ބޭއްވެވިއޭ. وجعل حد مرفقه الأيمن على فخذه اليمنى. އެކަލޭގެފާނުގެ އުޅަނބޮށިކޮޅުގެ ނިމޭ ހިސާބު އެކަލޭގެފާނުގެ މާކަޅުވާމަސްމަތީގަ، ކަނާތުފާގެ މާކަޅުވާމަސްމަތީގަ ބޭއްވެވިއޭ. މާނައަކީ، އެކަލޭގެފާނުގެ މި އުޅަނބޮށިކޮޅު މާކަޅުވާމަސްމަތީގަ ބޭއްވުން މި ޢިލްމުވެރިން ވިދާޅުވަނީ، މާނައަކީ، އެކަލޭގެފާނުގެ އަތްޕުޅު އަރިކައްޓާ އެއްގޮތަކަށް ވެސް ދުރެއް ނުކުރައްވޭ. އަތްޕުޅު އަރިކައްޓާ ހަމަ ޖެހިގެން ބޭއްވެވިއޭ. ދެން ثم قبض ثنتين من أصابعه. ދެން އެކަލޭގެފާނުގެ ދެ އިނގިލިފުޅު ލައްޕާލެއްވިއޭ. އެއީ ކުޑަވާ އިނގިއްޔާ ކަށި އިނގިލި. وحلق حلقة. ދެން އެކަލޭގެފާނު ބޮޅެއް އެޅުއްވިއޭ. ވާކި ޙަލަޤާއެއް އުފެއްދެވިއޭ. ޙަލަޤާއެއް މި އުފައްދަވަނީ، އެ ބޮޅެއް މި އުފައްދަވަނީ، އެއީ ބޮޑުވާ އިނގިއްޔާ މެދު އިނގިލި. ثم رفع إصبعه. ދެން އެކަލޭގެފާނު އިނގިލިފުޅު އުފުއްލެވިއޭ. އެއީ ޝަހާދަ އިނގިލި. ورأيته يحركها. ދެން އެކަލޭގެފާނު އެ އިނގިލިފުޅު ޙަރަކާތް ކުރައްވާތީ ތިމަން ކަލޭގެފާނު ދެކެވަޑައިގެންނެވީމޭ. يدعو بها. އެ ޙަރަކާތް ކުރައްވަމުން އެކަލޭގެފާނު ދުޢާ ކުރައްވާތަން ތިމަން ކަލޭގެފާނު ދެކެވަޑައިގެންނެވީމޭ. މީ އިމާމް އަޙްމަދު، އައްނަސާއީ، އަބޫ ދާވޫދު ރިވާ ކުރައްވާ ޙަދީޘެއް. މީ ޞައްޙަ ޙަދީޘެއް. މި ޙަދީޘްއާ ބެހޭގޮތުން އަލްއިމާމް އިބްނުލް ޤައްޔިމް ވެސް ވިދާޅުވަނީ މީ ޞައްޙަ ޙަދީޘެކޭ. އަދި ޝޭޚް އަލްބާނީ، ޝޭޚް މަޝްހޫރު ޙަސަން އަލް ސަލްމާން މި ހުރިހާ ބޭފުޅުން ވެސް މީ ޞައްޙަ ޙަދީޘެއް ކަމަށް އެއްބަސްވެވަޑައިގަންނަވާ. އަދި އަލްއިމާމް އައްޝައުކާނީ ވެސް އިޝާރާތް ކުރައްވާފަވަނީ މި ޙަދީޘްގެ ޞައްޙަ ކަމަށް. ކޮންމެއަކަސް މި ޙަދީޘްގަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި އިނގިލި ޙަރަކާތް ކުރައްވާ ވާހަކަ ވިދާޅުވަމުން ވާއިލް އިބްނު ޙަޖަރު ވިދާޅުވަނީ يحركها، އެކަލޭގެފާނު ޙަރަކާތް ކުރައްވާ ކަމުގަ ވިޔޭ. يحركها މިއޮތީ މުޟާރިޢު. މުޟާރިޢަކީ ވޭވޭ، ދިވެހިބަހުން މިކިޔާ ވޭވޭ ހުންނަ ކަންތައްތައް. ވާކި ވެނިމި ދިޔަ ކަމެއް ނޫން. ފިޢުލް މާޟީއެއް ނޫން، ޕާސްޓް ޓެންސެއް ނޫން. އެކަމަކު يحركها މިއޮތީ ވޭވޭ ހުންނަ ކަމެއްގެ އެ ޞީޣާއިން އައިއްސަ. އެމަ ވޭވޭ ހުންނަ ކަމެއްގެ ވާހަކަ ކުރިން އެކަލޭގެފާނު ދެކެވަޑައިގެންނެވި ކަމެއް ވާހަކަ، ދެން އެކަލޭގެފާނު ކިޔާދެއްވާއިރުގަ މި ޞީޣާއިން ގެނައީމަ އިނގޭތީ އެކަލޭގެފާނު ރަސޫލުﷲ ފާނު ވަރަށް ގިނައިން އިނގިލި ޙަރަކާތް ކުރެއްވިކަން. އެކަމަކު މި ޙަދީޘް ބައްލަވާފަވެސް ފަހަރެއްގައި އެއްފަހަރު އިޝާރާތް ކުރުން ކަމަށް ވެދާނެ މިހެން މާނަ ކުރައްވާ ބޭފުޅުން ވަރަށް ގިނަ ބޭފުޅުން އެބަ އުޅުއްވާ. އެހެންވީމަ ބޮޑެތި ޢިލްމުވެރިން، އަޅުގަނޑުމެން އެބޭބޭފުޅުން އިޙްތިރާމް ކުރަން ޖެހޭ ބޮޑެތި ޢިލްމުވެރިން. އެބޭބޭފުޅުން މިހެން މާނަ ކުރައްވާ ސަބަބަކީ، ޢަބްދުﷲ އިބްނު ޒުބައިރު ރަޟިޔަﷲ ޢަންހުމާ ކިބައިން އައިސްފަވާ ޙަދީޘެއްގަ އެބަ އޮވޭ. ރަސޫލުﷲ ފާނު އެ ޙަދީޘްގަ އައިސްފަ މިވަނީ، أن النبي صلى الله عليه وسلم كان يشير بإصبعه إذا دعا لا يحركها. ޢަބްދުﷲ އިބްނު ޒުބައިރު ވިދާޅުވަނީ، ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދުޢާ ކުރައްވާފިއްޔާ، އެކަލޭގެފާނުގެ އިނގިލިފުޅުން އިޝާރާތް ކުރައްވޭ، އަދި ޙަރަކާތެއް ނުކުރައްވޭ. މާނައަކީ އެންމެ ފަހަރަކު އިޝާރާތް ކުރައްވޭ، ދެން ޙަރަކާތެއް ނުކުރައްވޭ. މީ އިމާމް އަބޫ ދާވޫދު ރިވާ ކުރައްވާފަ ޙަދީޘެއް. އަބޫ ދާވޫދު އަދި އައްނަސާއީ ރިވާ ކުރައްވާފަ ޙަދީޘެއް. މި ދެ ޙަދީޘް އެއްގަލަކަށް އެރުވުމަށްޓަކާ އެބަ އަޅުގަނޑުމެން ބަލަން ޖެހޭ. ނުވަތަ ޢިލްމުވެރިން އެބަ މި ބައްލަވާ. ބައްލަވާ ބައެއް ޢިލްމުވެރިން މި ވިދާޅުވަނީ، ވާއިލް އިބްނު ޙަޖަރުގެ ޙަދީޘްގައި އޮތީ يحركها، އިނގިލި ތަޅުއްވާ ވާހަކަ، އިނގިލި ޙަރަކާތް ކުރައްވާ ވާހަކަ. އެކަމަކު، އަބޫ ދާވޫދު ރިވާ ކުރާ އިބްނު ޒުބައިރު، ޢަބްދުﷲ އިބްނު ޒުބައިރުގެ ޙަދީޘްގައި މި އިންނަނީ، يشير بإصبعه ولا يحركها. އެކަލޭގެފާނު އިނގިލި އިޝާރާތް ކުރައްވޭ، އެކަމަކު ޙަރަކާތެއް ނުކުރައްވޭ. މާނަ އިނގިލި ގިނަ ޙަރަކާތްތަކެއް ނުކުރައްވޭ، އެ ނުވަތަ ތަޅުއްވަވޭ. އެހެންވީމަ މި ދެ ޙަދީޘް މި ބަލަން މި ޖެހެނީ. ބަލާއިރުގަ، ޞައްޙަކަމުގެ ގޮތުން އެންމެ ޞައްޙަކަން ބޮޑު ޙަދީޘަކީ މި ދެ ޙަދީޘްގެ ތެރެއިން ވާއިލް އިބްނު ޙަޖަރުގެ ޙަދީޘް. ވާއިލް ބިން ޙަޖަރު ވިދާޅުވަނީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތަޝައްހުދުގަ އައްތަޙިއްޔާތު ވިދާޅުވާއިރުގަ އިނގިލި ޙަރަކާތް ކުރައްވައޭ. ދުޢާ ކުރައްވަމުން އިނގިލި ޙަރަކާތް ކުރައްވައޭ. ޞައްޙަކަމުގެ ގޮތުން މި ޙަދީޘް މާ ޞައްޙަކަން ބޮޑު. އެއީ އެއްކަމެއް. އަނެއްކަމަކީ، ޢަބްދުﷲ އިބްނު ޒުބައިރު ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާޔަތްވެފައިވާ މި ޙަދީޘް އެބަހުރި އެހެން ލަފުޒުތަކުން ވެސް ރިވާޔަތްވެފަ. މިދެންނެވީ އެހެން ތަފާތު ރިވާޔަތްތަކެއް އެބަހުރި. ރިވާޔަތްތައް ހުރިއިރުގަ ހަމަ ވަރަށް ޞައްޙަކަން ބޮޑު ގޮތަކަށް މި ޙަދީޘް ވެސް ރިވާޔަތްވެފަ އެބައޮތް. އެއީ އިމާމް މުސްލިމްގެ ޞަޙީޙުގަ މި ޙަދީޘް އައިސްފަ އެބަވޭ. އެކަމަކު އިމާމް މުސްލިމްގެ ޞަޙީޙުގަ އައިސްފައިވާ ރިވާޔަތުގަ މި لا يحركها އެބައެއް ނެތް އެގޮތަކަށް އަސާސަކަށް. އެހެމަ އެ ބާ އައިސްފަ ނެތީމަ، އެންމެ ޞައްޙަކަން ބޮޑު ރިވާޔަތްތަކުގަ އެބާ ނެތި އައިސްފަ އޮތީމަ، ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ މި ދެ ޙަދީޘްގެ މެދުގަ އެއްވެސް ތަޢާރުޟެއް ނެތް. އެ ސަބަބަކީ އިމާމް މުސްލިމް ރިވާކުރައްވާ ރިވާޔަތުގަ އެގޮތުގަ ވެސް މި لا يحركها އެބައެއް ނެތް. يشير بإصبعه، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދުޢާ ކުރައްވާއިރު އެ އިނގިލިން އިޝާރާތް ކުރައްވާ ވާހަކަ އެބައިން. އެކަމަކު އެ ޙަރަކާތް ނުކުރައްވޭ އެބައެއް ނެތް. ޙަރަކާތް ނުކުރައްވާ ވާހަކަ މި އޮންނަނީ އަބޫ ދާވޫދުގެ ޙަދީޘްގަ. ދެން އަބޫ ދާވޫދާ ނަސާއީ ރިވާކުރައްވާ ބާގަ. ދެން މި ޙަދީޘް އައްޝައިޚް ނާޞިރުއްދީން އަލްބާނީ ވިދާޅުވަނީ މިދެންނެވި އަބޫ ދާވޫދު ރިވާކުރައްވާ ޙަދީޘްގަ މި އޮންނަ لا يحركها، ޙަރަކާތެއް ނުކުރައްވޭ އައިސްފަ އޮންނަ ބާ، އައިސްފަވާ ޙަދީޘް، އައިސްފަވާ ލަފްޒު ނުވަތަ އެ ރިވާޔަތް އިމާމް އަލްބާނީ، ޝޭޚް އަލްބާނީ ނިންމަވަނީ އެ ޟަޢީފް ކަމުގަ. އެކަމަކު މިޒަމާނުގެ ޙަދީޘް ޢިލްމުވެރިން ކަމުގަވާ އައްޝައިޚް އަލް އަރްނައޫޠް، ޝުޢައިބު އަލް އަރްނައޫޠާ ޢަބްދުލް ޤާދިރު އަލް އަރްނައޫޠް، އެ ބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ މީ ޙަސަން ދަރަޖާގެ ޙަދީޘެއް. ދެން އޭގެ މާކުރީގަ އަލްއިމާމް އައްނަވަވީ ރަޙިމަހުﷲ ވިދާޅުވަނީ މި ޙަދީޘް ހަމަ ޞައްޙައޭ. ދެން އަބޫ ދާވޫދު ރިވާކުރައްވާ ޙަދީޘް ހަމަ ޞައްޙައޭ. އެހެންވީމަ، ދެން އަނެއްކާ އެ ބަލާންޖެހޭ މި ޙަދީޘް މި ޞައްޙަ ވެއްޖިއްޔާ، ދެން ކިހިނެއްތޯ އަޅުގަނޑުމެން ހަދާނީ؟ އެހެން ބަލާއިރުގަ ދެން ވެސް ޢިލްމުވެރިން މިއަށް ޖަވާބު ދެއްވާފައި އެބައި. ޙަޤީޤަތުގަ އަބޫ ދާވޫދު ރިވާކުރައްވާ މި ޙަދީޘްގަ، ރިވާޔަތުގަ، لا يحركها، މި އިނގިލި ޙަރަކާތެއް ނުކުރައްވޭ އައިސްފަވާ ޙަދީޘްގަ އެއްގޮތަކަށް ވެސް ނެތް މި އިނގިލި ޙަރަކާތް ނުކުރުން ނަމާދަށް ޤައިދު ކުރައްވާފަކާ. މި ވިދާޅުވަނީ، ޢަބްދުﷲ އިބްނު ޒުބައިރު ވިދާޅުވަނީ، ވިދާޅުވާ ކަމަށް މި ރިވާޔަތްވަނީ، أن النبي صلى الله عليه وسلم كان يشير بإصبعه إذا دعا لا يحركها. ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދުޢާ ކުރައްވާފިއްޔާ އެކަލޭގެފާނުގެ އިނގިލިން އިޝާރާތް ކުރައްވޭ، އަދި އިނގިލި ޙަރަކާތެއް ނުކުރައްވޭ. އެހެން މިތާނގެ މިއޮތީ ޢާއްމުކޮށް ހުޅުވާލެވިފަ. އެހެން ވެއްޖިއްޔާ މި ދެ ޙަދީޘަށް އެއްކޮށް ޢަމަލު ކުރުން އެގޮތަކަށް އުނދަގޫ ކަމެއް ނޫން. އެހެން މި އިނގޭ އެއްޗަކީ ނަމާދުން ބޭރުގަ އަޅުގަނޑުމެން ދުޢާ ކުރާއިރުގަ އިނގިލި ޙަރަކާތް ކުރުމެއް ނެތޭ. އެކަމަކު ނަމާދުގަ ތަޝައްހުދުގަ އައްތަޙިއްޔާތުގަ އިނގިލި ޙަރަކާތް ކުރުން އެބައޮތޭ. އޭރުން ދެ ޙަދީޘަށް ވެސް ޢަމަލު ކުރެވުނީ. މީ އެއްގޮތެއް. އަނެއް ކަމަކީ ކުރިން ދެންނެވި ފަދައިން ދެ ޙަދީޘުން ކުރެ އެންމެ ޞައްޙަކަން ބޮޑު ޙަދީޘަކީ ވާއިލް އިބްނު ޙަޖަރުގެ ޙަދީޘް ކަމަށް ވާއިރުގަ އަޅުގަނޑުމެން އެ ޙަދީޘަށް ޢަމަލު ކުރުން އެންމެ އައުލާވެގެން ވަނީ. ދެން މި މައްސަލާގަ ބައެއް ޢިލްމުވެރިން ކޮންމެސް ވަރަކަށް ހަރުކަށިވެވަޑައިގަންނަވާފަ އެބަހުރި، ހަރުކަށިވާން ނުޖެހޭ މައްސަލައިގަ. މިދެންނެވީ އެ އިނގިލި ޙަރަކާތް ކުރުން އެއީ ގޯސް ކަމެއް ކަމަށް ނިންމަވާފަ ވެސް ބައެއް ޢިލްމުވެރިން އެބަހުރި. އެކަމަކު އެއީ އެއްގޮތަކަށް ވެސް ރަނގަޅު ރައުޔެއް ނޫން. އަދި ބައެއް ޢިލްމުވެރިން މި ޙަރަކާތް ކުރުން މި އެއްގޮތަކަށް ވެސް ނެތް ރައުޔެއް ކަމަށް ވެސް ބައްލަވާފަ އެބަހުރި. އެހެންވީމަ މީގަ ޙަޤީޤަތުގަ އެންމެ ރަނގަޅު ގޮތަކީ މި ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހުން ވާރިދުވެފައިވާ ގޮތް، ވާއިލް އިބްނު ޙަޖަރުގެ ޙަދީޘް އައިސްފައިވާ ގޮތަށް އިނގިލި ޙަރަކާތް ކުރުން އެއީ ހަމަ ސުންނަތުގެ ބައެއް ކަމުގަ ނިންމުން. ދެން މިކަމުގަ އަލްއިމާމު ނަވަވީ ރަޙިމަހުﷲ ވެސް މިކަމުގަ ޝާފިޢީ މަޒްހަބުގަ އައިސްފައިވާ ރައުޔުތައް އެބަހުރި ގެންނަވާފަ. ޝާފިޢީ މަޒްހަބުގެ ބައެއް ޢިލްމުވެރިން ވެސް މި އިނގިލި ޙަރަކާތް ކުރުމަށް ތާއީދު ކުރައްވާ. އަލްއިމާމު ރާފިޢީ، އަލްއިމާމު ނަވަވީ މި ގެންނަވާފައިވާ، ލިޔުއްވާފައިވާ އެންމެ މަޝްހޫރު ފިޤުހު ފޮތް އަލްމަޖްމޫޢުގަ މީގެ ތަފްޞީލް ދެއްވާފައިވާއިރުގަ މި އަލްއިމާމު ނަވަވީ ވިދާޅުވާ ގޮތުގަ އަލްއިމާމު ރާފިޢީ ތާއީދު ކުރައްވާ އިނގިލި ޙަރަކާތް ކުރުމަށް. އެއީ މުސްތަޙައްބު ކަމެއް ކަމުގަ ދެކެވަޑައިގަންނަވާ. އެހެންވީމަ އަދި ހަމަ ޝާފިޢީ މަޒްހަބުގެ އެހެން ބައެއް ޢިލްމުވެރިން ވެސް އެގޮތަށް ތާއީދު ކުރައްވާ. އަނެއް ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އިނގިލި ޙަރަކާތް ކުރުން އެއީ އޮތްކަމެއް، އޭގެ ސަބަބުން ނަމާދު ބާޠިލުވެގެން ނުދާނެ. ދެން އިމާމު ނަވަވީ ވިދާޅުވަނީ ތިންވަނަ ރައުޔަކީ އެއީ ހަމަ ޝާޛް ރައުޔެކޭ. މުޅިން މިދަނީ ވަރަށް އެކަހެރި ބީރައްޓެހި ރައުޔެކޭ. އެ ރައުޔަކީ އިމާމު ނަވަވީ ވިދާޅުވާ ގޮތުގަ ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވަނީ އެ ޙަރަކާތް ކޮށްފިއްޔާ އެއީ ނަމާދު ވެސް ބާޠިލުވާ ދަރަޖާ ކަމެކޭ. އިމާމު ނަވަވީ ވެސް އެއްބަސްވެވަޑައިގަންނަވާ އެއީ ހަމަ މުޅިން ޝާޛް ރައުޔެކޭ. ޝާފިޢީ މަޒްހަބުގެ ބައެއް ޢިލްމުވެރިން ފާޅުކުރައްވާފަ އޮންނަ ބީރައްޓެހި ޝާޛް ރައުޔެކޭ. ޝާޛް މާނައަކީ ޕެކިއުލިއަ، ވަކި ވަރަށް އެކަހެރި، މުޅިން ޙަރާމްވާން ޖެހޭ މިންވަރަށް އެކަހެރި ރައުޔެއް. ވަކި އެގޮތަކަށް ވެސް ނަމާދު ބާޠިލުވެގެން ނުދާނެ ކަމުގެ ސަބަބުންނޭ. އެކަމަކު އިމާމު ނަވަވީ ރަޙިމަހުﷲ ބޮޑަށް ތާއީދު ކުރައްވަނީ އިނގިލި އެއްފަހަރު އިޝާރާތް ކުރުމަށް. އެއީ އިމާމު ނަވަވީ މި ދެކެވަޑައިގަންނަވަނީ މި އިބްނު ޒުބައިރުގެ ޙަދީޘް މީ ޞައްޙަ ޙަދީޘެއް ކަމަށް. ކޮންމެއަކަސް މިޒަމާނުގެ ޢިލްމުވެރިން ވެސް ކަނޑައަޅުއްވާފައި އެއީ ޙަސަން ދަރަޖާގެ ޙަދީޘެއް ކަމަށް. އެކަމަކު މިޒަމާނުގެ އެހެން ބައެއް ޢިލްމުވެރިން އަލްބާނީ މި ކަނޑައަޅުއްވަނީ އެއީ ޟަޢީފް ޙަދީޘެއް ކަމަށް. ކޮންމެއަކަސް އިމާމު ނަވަވީގެ އަރިހުގައި އެ ޙަދީޘް ޞައްޙަ. އެހެންވީމަ އިމާމު ނަވަވީ މި ޙަދީޘާ ވާއިލް އިބްނު ޙަޖަރުގެ ޙަދީޘާ ދެ ޙަދީޘް އެއްގަލަކަށް އެރުވުމަށްޓަކާ މި ދެކެވަޑައިގަންނަވަނީ ނަމާދުގަ އިނގިލި ޙަރަކާތް ކުރުމުގަ ޙަރަކާތް ކުރާނެ އެއްފަހަރޭ. އެ ޙަރަކާތް ކުރާނީ ކިހިނެއްތޯ؟ ޙަރަކާތް ކުރާނީ ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ، ޝަހާދަތުގެ ކަލިމަ، أشهد أن لا إله إلا الله ކިޔާއިރުގަ، إلا الله ކިޔާއިރުގަ ޙަރަކާތް ކުރާނީ. މީ ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތް. ހަމަ މިކަމުގަ އެހެން މަޛްހަބުތައް ވެސް ހުރީ ދާދި މިކަހަލަ ގޮތަކަށް ޚިޔާލު ފާޅުކުރައްވާފަ. ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ޝަހާދަތުގެ މި ކަލިމަ، أشهد أن لا إله إلا الله ކިޔާއިރުގަ އޭގެ ފުރަތަމަ ބައި، لا إله، އިލާހަކު ނުވޭ، އެ ބައި ކިޔާއިރުގަ އިނގިލި އުފުލާލާނީ. އެކަމަކު ޝާފިޢީ މަޛްހަބުގަ އެ ނަފީގެ ބައި ދިޔުމަށްފަހުގަ ދެން އަންނަ އިސްބާތުގެ ބައި، إلا الله ކިޔާއިރު އިނގިލި އުފުލާލާނީ. ޙަންބަލީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ލަފްޒުލް ޖަލާލާ އަންނަ ކޮންމެ ފަހަރަކު އިނގިލި އުފުލާލާނީ. މާލިކީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ތަޝައްހުދުގެ ހަމަ ފެށުނީއްސުރެ ނިމެންދެން އިނގިލި ޙަރަކާތް ކުރާނީ. އެހެންވީމަ ތިބޭފުޅުންގެ ތެރެއިން މި މާލިކީ މަޛްހަބު ފެތުރިފަ އޮންނަ ހިސާބަކަށް ވަޑައިގެންނެވިފަ ހުންނެވި ބޭފުޅުން ނުވަތަ މާލިކީ މަޛްހަބުގެ މީހުންނާ އެކީގަ ވަގުތު ހޭދަކުރެވިފަ އޮންނަ ބޭފުޅުންނަށް ފާހަގަ ކުރެވޭ ދަރަޖައިން އެމީހުން އިނގިލި ތަޅުވާނެ. އިނގިލި މި ބޮޅު އަޅާ ގޮތަށް ވެސް ދެފަރާތަށް އެމީހުން ތަޅުވާނެ. ވަރަށް ބޮޑަށް ތަޅުވާނެ. ބާކީ އަޅުގަނޑުމެންގެ ތެރެއިން އެކަންތައް ނުފެންނަ މީހަކަށް ފުރަތަމަ ފެންނައިރު ހައިރާންވާ ދަރަޖައިން އެމީހުން އިނގިލި ތަޅުވާނެ. އޭގެ ހުރިހާ އެންމެން ވެސް މާލިކީ މަޛްހަބު، މި މާލިކީ މަޛްހަބު އޮންނަނީ ގޮތަށް. މިގެންނެވި އިނގިލި ހަމަ މި ފެށުނީއްސުރެ ނިޔަލަށް ޙަރަކާތް ކުރުން. އެހެންވީމަ އެއީ ހަގީގަތުގަ މި ސުންނަތާ އެންމެ ގާތްކަން ބޮޑު ގޮތަކީ. އަދި ޙަންބަލީ މަޛްހަބުގަ އެ އޮންނަ ގޮތްވެސް އެއީ ހަމަ ރަނގަޅު ގޮތެއް. އެހެންނަމަވެސް އެ ލަފްޒުލް ޖަލާލާ ކިޔާ ވަގުތު އެކަނި ޙަރަކާތް ކުރުމަށް އެމީހުން ކަނޑައަޅާފަ ހުންނާތީ މި ސުންނަތާ ކޮންމެސް މިންވަރަކަށް މި ކުޑަކުޑަ ދުރުހެލިވުމެއް މި އަންނަނީ. އެހެންވީމަ ރަނގަޅު ގޮތަކީ ހަމަ މި ފެށުނީއްސުރެ ނިޔަލަށް އިނގިލި މިދެންނެވި ދުޢާ ކުރުމުގަ އެ އިނގިލި ހަމަ ޙަރަކާތް ކުރުން ތަޝައްހުދުގަ ސަލާން ދެންދެކަށް. މީ މިޒަމާނުގެ ޢިލްމުވެރިން މިކަމުގަ ތާއީދު ކުރައްވާ ގޮތް. ދެން މީގަ އައްޝައިޚް ޢުޘައިމީން އެބަ އިތުރު ތަފްޞީލްތަކެއް ދެއްވާ. އިބްނު ޢުޘައިމީން ވިދާޅުވާ ގޮތުގަ މި އިނގިލި ޙަރަކާތް ކުރާއިރު ޙަރަކާތް ކުރާނީ ދުޢާގެ މާނަ ހިމެނޭ ކޮންމެ ވަގުތެއްގަ. އެމާ ދުޢާގެ ލަފުޒުތައް، ދުޢާގެ ޖުމްލަތައް ބޭނުން ކުރާއިރު، ނުވަތަ ދުޢާގެ މާނަ ހިމެނޭ ކޮންމެ ވަގުތެއްގަ މި ބޭނުން ކުރާނެ. އެއީ ސަބަބަކީ ޙަދީޘްގަ މިއަންނަނީ يحركها يدعو بها. އެކަލޭގެފާނު ޙަރަކާތް ކުރައްވަމުން އެ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދުޢާ ކުރެއްވި ވާހަކަ. އެމާ ޝައިޚް ޢުޘައިމީން ވިދާޅުވާ ގޮތުގަ، السلام عليك أيها النبي. މިހެން ކިޔާއިރު ޙަރަކާތް ކުރަން ވާނެ. ސަބަބަކީ السلام عليك މީ އޭގަ ދުޢާގެ މާނަ ހިމެނޭ ޖުމްލައެއް. އަޅުގަނޑުމެން މި ބުނަނީ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަލޭގެފާނަށް އައްސަލާމް ހުއްޓޭ. މީގެ މާނަޔަކީ އައްސަލާމަކީ ކުރިންވެސް ދެންނެވުނު ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅެއް. މާނަޔަކީ އައްސަލާމް، އައްސަލާމް ކަމުގަ ހިމެނޭ ކީރިތި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭގެފާނު ރައްކާތެރި ކުރައްވާ، ކަލޭގެފާނު ރައްކާތެރި ކުރައްވާ ޙިމާޔަތް ކުރައްވާނެ. އެހެންވީމަ މީގަ ދުޢާގެ މާނަ އެބަ ހިމެނޭ. އެހެންވީމަ السلام عليك ކިޔާ ވަގުތުގަ އިނގިލި ޙަރަކާތް ކުރާނީ. ދެން ހަމަ اللهم صل على محمد وعلى آل محمد މި ރަސޫލުﷲ ފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުމުގެ ދުޢާ ކުރާ ވަގުތުގަވެސް ހަމަ މި އިނގިލި ޙަރަކާތް ކުރާނީ. ދެން މިދެންނެވި އެ ޞަލަވާތުގެ ތެރޭގަ ދުޢާގެ މާނަ ހިމެނޭ ކޮންމެ ޖުމްލައަކަށް ހަމައެކަނި اللهم صل على محمد އޮތީ އެކެއް. وعلى آل محمد. ދެން އައިސް اللهم بارك على محمد އޮތީ އަނެއް ދުޢާ. އެގޮތަށް ކޮންމެ ދުޢާ ހިމެނޭ ކޮންމެ ޖުމްލައަކަށްޓަކާ ނުވަތަ ކޮންމެ ދުޢާއަކަށްޓަކާ އިނގިލި ޙަރަކާތް ކުރާނީ. ދެން އޭގެ ފަހުގަ އަޅުގަނޑުމެން ކުރާ ކޮންމެ ދުޢާއެއް، اللهم إني أعوذ بك من عذاب القبر ومن عذاب النار، މިހެން އައިސް ކޮންމެ ދުޢާ ކުރާ ވަގުތު އިނގިލި ޙަރަކާތް ކުރާނީ. މީ އައްޝައިޚް ޢުޘައިމީން ދެއްވާ ތަފްޞީލް. ކޮންމެއަކަސް މިކަމުގަ، މިކަމަކީ ހަގީގަތުގަ އެއްގޮތަކަށްވެސް އިންކާރު ކުރެވެން ނެތް ދަރަޖައެއް. މިދެންނެވި އިނގިލި ޙަރަކާތް ކުރުން އެއީ އިންކާރު ކުރެވެން ނެތް ދަރަޖައެއް. ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުގަ އެކަން ވާރިދުވެފަ ވާ ކަމަށް ޙަދީޘް ޢިލްމުވެރިން ނިންމަވާފަ މައްސަލައެއް. އެހެންވީމަ އިނގިލި ޙަރަކާތް ކުރުން އެއީ އެއްގޮތަކަށް ވެސް ނުވާނެ ބައެއް މީހުން ބުނާ ފަދައިން ބިދުޢައަކަށެއް. އަދި އެކަމެއް ނުވާނެ އެއްގޮތަކަށް ވެސް އެއީ ނަމާދު ބާޠިލު ކުރާ ކަހަލަ ކަމަކަށެއް. އެކަމުގެ ސަބަބުން، އިނގިލި ތެޅުމުގެ ސަބަބުން ނުވަތަ އިނގިލި ޙަރަކާތް ކުރުމުގެ ސަބަބުން ނަމާދު ބާޠިލުވާނޭ ބުނާ މީހުން އެ ބުނާ ވާހަކައީ އެއީ ވަރަށް ޙަރާމް ވާން ޖެހޭ ވާހަކައެއް. ސަބަބަކީ ނަމާދު ބާޠިލެއް ނުވާނެ، ނަމާދާ ނުގުޅޭ ޙަރަކާތެއް އެންމެ ޙަރަކާތެއް ދެ ޙަރަކާތެއް މީހަކު ކުރިކަމުގަ ވިޔަސް. އަދި ބައިވަރު ޙަރަކާތެއް ވެސް އެއް ޙަރަކާތް އަނެއް ޙަރަކާތަށް ގުޅިގެން ނުދާ ފަދަ ގޮތަކަށް މީހަކު ކުރިކަމުގަ ވިޔަސް ނަމާދު ބާޠިލެއް ނުވާނެ. ނަމާދު ބާޠިލުވަނީ ގިނަ ޙަރަކާތްތަކެއް، ވަރަށް ގިނަ ޙަރަކާތްތަކެއް ގެނައުމުގެ ސަބަބުން ބަލަން ހުންނަ މީހާ، ބާކީ އޭނާ ދެން ބަލަން ހުންނަ މީހާ، މި މީހާ މީ ނަމާދު ކުރާ މީހެއް ނޫނޭ ހީވާ ދަރަޖައިން ޙަރަކާތް ގިނަވެއްޖިއްޔާ އެ ނަމާދު ބާޠިލުވީ. އެހެން ނޫނީ ވިއްޔާ ޙަރަކާތް ގިނަވުމުގެ ސަބަބުން ނަމާދު އަދި ބާޠިލެއް ނުވާނެ. މިދެންނެވީ ޙަރަކާތް ގިނަވުމުގެ ސަބަބުން ނަމާދު ބާޠިލުވާ ނުވާނެކަމުގެ ދަލީލަކީ ފިޤުހުވެރިން ހަމަ އަޅުގަނޑުމެންނަށް ދެއްވާ މިސާލުގަ ނަމޫނާގަ މިއޮންނަނީ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އުމާމާ ރަސޫލުﷲ ގެފާނުގެ ދަރިކަނބަލުން، އެކަލޭގެފާނުގެ ކާފަ ދަރިކަނބަލުން އުމާމާ ރަޟިޔަﷲ ޢަންހާ އުރުއްވާގެން އެކަމަނާ ތުއްޕުޅު އިރުގަ، އެ ޒައިނަބުގެފާނުގެ ދަރިކަނބަލުން، ޒައިނަބުގެފާނުގެ ދަރިކަނބަލުން އުމާމާ ތުއްޕުޅު އިރުގަ، އެކަލޭގެފާނު އެކަމަނާ އުރުއްވާގެން ރަސޫލުﷲ ގެފާނު ނަމާދުފުޅު ކުރައްވަނީ. އުރުއްވާގެން މި ޤިޔާމުގަ މި ހުންނަވަނީ. ހުންނަވާފަ ރުކޫޢަށް ވަޑައިގަންނަވީމަ ބިންމަތީގަ ބާންދަވަނީ. ބާންދާ ރުކޫޢުން ތެދުވަޑައިގަންނަވަމުން އަނެއްކާ އެކަމަނާ ނަންގަވަނީ. ނަންގަވާފަ އަނެއްކާ ސަޖިދައަށް ދާހިމަ އަނެއްކާ ބާންދަވަނީ. ބާންދާފަ ދެން އަނެއްކާ ސަޖިދަ އަނެއްކާ ތެދުވަޑައިގަންނަވީމަ އަނެއްކާ ނަންގަވަނީ. މިހެން ވިސްނަވަޑައިގަންނަވާ ކިތަން ޙަރަކާތްތޯ މީގެ ތެރޭގަ ހިމެނެނީ. އެހެންމާ ބައެއް ޢިލްމުވެރިން އެބަ ވިދާޅުވޭ، ޙަރަކާތްތައް ގިނަވުމުގެ ސަބަބުން އެ ބަލަން ހުންނަ މީހާ އޭނަ އެހެރީ ނަމާދުގައި ނޫނޭ ހީވާ ދަރަޖައަށް ނުދާ ކަމުގަ ވާނަމަ ނަމާދު ބާޠިލެއް ނުވާނެ. އެހެންވީމަ މިސާލަކަށް ބައެއް ޙަރަކާތް ހުންނާނެ ކުރަންޖެހޭ ޙަރަކާތް. މިދަނީ ނަމާދުގަ ނުހިމެނޭ ޙަރަކާތް، ބޭރު ޙަރަކާތް، އެ ކޮންމެހެން ކުރަންޖެހޭ ޙަރަކާތް ހުންނާނެ. ބައެއް ފަހަރަށް އަޅުގަނޑުމެންގެ ތެރޭގަ މި ޙަރަކާތެއް ނުގެނައުމުގަ ހަރުކަށިވެގެން ގޮސް އެ ކުރަންޖެހޭ ޙަރަކާތް ވެސް ނުކޮށް ތިބެނީ. މިސާލަކަށް ކުރިމަތީގަ އޮންނަ ސަފުން މީހަކު މިސާލަކަށް ޙަދަޘްވެރިވެގެން ނުކުމެގެން ދިޔައީ ނަމާދަށް އަޅުގަނޑުމެން ހުއްޓާ. މިސާލަކަށް އެ ނަމާދަށް ހުއްޓާ ޙަދަޘްވެރި، އެހެން އޭނަ ނުކުމެގެން ދާން ޖެހޭނެ. އެހެންވީމަ އެ ޖެހިގެން ފަހަތުގަ ހުންނަ ސަފުގަ ހުންނަ މީހާގެ ވާޖިބެއް އެ ގޮސް އެ ސަފު ފުރާލުން. ދެން ހަމަ އޭނަ އެ ސަފުން ނުކުތުމުން ހުސްވިތަން ދެން ފަހަތު ސަފުގަ ހުންނަ މީހާ އައިސް އެތަން ފުރާލަން ޖެހޭނެ. އެހެން އައިސް ހުރިހާ ސަފުތަކެއް ހަމަވަންދެން. އެހެންވީމަ މީ ކޮންމެހެން ގެންނަން ޖެހޭ ޙަރަކާތެއް. އެކަމަކު މިކަމުގަ ވެސް އަޅުގަނޑުމެންނަށް ހީވަނީ ހަމަ އެކަލަ ކުރިޔަށް އޮތް ސަފަށް ހަމަ އެއްފިޔަވަޅެއް ނުވަތަ ދެފިޔަވަޅެއް އަޅާފަ ދިޔާމަވެސް ނަމާދު ބާޠިލްވާނެ. ނަމާދު އެގޮތަކަށް ބާޠިލެއް ނުވާނެ. އަދި ކޮބާތޯ އެއީ ކުރަން ވެސް ޖެހޭ ކަމެއް. އެހެންވީމަ ނަމާދުގަ ހުންނަ ޙަރަކާތްތަކަކީ އެއީ ބައެއް ޙަރަކާތަކީ ކުރަންޖެހޭ ޙަރަކާތް، އެއީ މިދެންނެވި ފަދަ ކަންތައް. އަނެއްބައި ކަންތަކީ ނުކުރުން އެދެވިގެންވާ ކަންތައް. އަނެއްބައި ކަންތަކީ ކުރިޔަސް މައްސަލައެއް ނެތް ކަންތައް. މިސާލަކަށް މީހަކު އޭނަގެ ނަމާދުގަ ހުއްޓާ މިސާލަކަށް މޫނު ނުވަތަ އެ ހަށިގަނޑު ކޮންމެސް މި ތަނެއް ކަހާގަނެގެން ގޮސް އޭނަގެ ޚުޝޫޢުވެރިކަން ނެތިގެން ދާ ދަރަޖައަށް ކަހާގަތުން ބޮޑުވެގެން ވެސް އޭނަ އެކަން ނުކޮށް ހުރީ. އެހެން ވެއްޖިއްޔާ އެކަމުގަ ހަގީގަތުގަ އޭނަ އެކަން ކުރިކަމުގަ ވެސް އެ ކަހާތަނެއް އެ ހިރުވާވެސްނުލާ ހުރީމަ އޭނަގެ ޚުޝޫޢުވެރިކަން ގެއްލިގެން ދާއިރުގަ އޭނަ އެ ޚުޝޫޢުވެރިކަން ގެނައުމަށްޓަކާ އެތަން ކަހާލިކަމުގަ ވެސް އެކަން އިރާދަކުރެއްވިޔާ ވެސް ގެއްލުމެއް ނެތް. އެހެންވީމަ ޙަރަކާތްތަކީ ބައެއް ޙަރަކާތަކީ ކުރަންޖެހޭ ޙަރަކާތް، އަނެއްބައި ޙަރަކާތަކީ އެ ކުރިޔަސް މައްސަލައެއް ނެތް ޙަރަކާތް، އަނެއްބައި ޙަރަކާތަކީ ކޮށްގެން ނުވާނެ ޙަރަކާތް. ކޮށްގެން ނުވާނެ ޙަރަކާތް ހުންނާނެ ހަމަ އެގޮތުގަ ވެސް. މިސާލަކަށް ނަމާދުގަ ހީގެން ނުވާނެ. ނަމާދުގަ ބާރަށް ހީފިއްޔާ ނަމާދު ހަމަ ވަގުތުން ބާޠިލްވީ. އަދި ކޮބާތޯ ޙަނަފީ މަޒްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އޭނަގެ ވުޟޫ ވެސް ބާޠިލްވީ. އޭނަގެ ވުޟޫ ވެސް ގެއްލުނީ. އޭނަ ޖެހޭނެ އަލުން ވުޟޫ ވެސް ކުރަން. ކޮންމެއަކަސް މި ނަމާދުގަ އިނގިލި ޙަރަކާތް ކުރުމާ ބެހޭގޮތުން ދަންނަވަން އޮތް ވާހަކަ. ދެން އޮތީ ނަމާދުގަ އަޅުގަނޑުމެން މި ބޭނުންކުރާ ތަޝައްހުދުގަ އައްތަޙިއްޔާތުގަ އަޅުގަނޑުމެން މި ކިޔަނީ، السلام عليك أيها النبي ورحمة الله وبركاته. السلام عليك، عليك މާނައީ ކަލޭގެފާނުގެ މައްޗަށް އައްސަލާމު ހުއްޓޭ. މިތާނގަ ސުވާލަކީ އަޅުގަނޑުމެން ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަވަހާރަ ވީމާވެސް، އެކަލޭގެފާނު ސުވަރުގެވަޑައިގެންނެވިޔަސް އަޅުގަނޑުމެން ކިޔާނީ ހަމަ السلام عليك أيها النبي އެހެން ހެއްޔޭ؟ ނުވަތަ السلام على النبي ورحمة الله وبركاته. ނަބިއްޔާގެ މައްޗަށް، ﷲގެ ނަބިއްޔާގެ މައްޗަށް ސަލާމް ހުއްޓޭ އެފަދައިން ހޭ ކިޔާނީ؟ ނުވަތަ ހަމަ އަޅުގަނޑުމެން މިހާރުވެސް މި ކިޔާ ފަދައިން السلام عليك أيها النبي މިފަދައިން ހޭ ކިޔާނީ؟ ކޮންމެއަކަސް މިކަމުގަ އޭގެ ތަފްޞީލަށް ބައެއް ޢިލްމުވެރިން ވަޑައިގަންނަވާފަ އެބައި. ޝޭޚް ނާޞިރުއްދީން އަލްބާނީ ބޮޑަށް ބުރަވެވަޑައިގަންނަވާ ކަމަށް އަޅުގަނޑަށް ވިސްނެނީ، ރަސޫލުﷲ ގެފާނު އަވަހާރަވުމަށްފަހުގަ، އެކަލޭގެފާނު ދުނިޔެ ދޫކުރުމަށްފަހުގަ، السلام على النبي މިފަދައިން ކިޔުން. ކޮންމެއަކަސް މިކަމުގަ ދަލީލުތައް އެބަހުރި. ޢަބްދުﷲ ބިން މަސްޢޫދު މި އަޅުގަނޑުމެންނަށް އައްތަޙިއްޔާތު ދަސްކޮށް، އަޅުގަނޑުމެންނާ ހިސާބަށް މި އައްތަޙިއްޔާތުގެ ޞީޣާތަކުގެ ތެރެއިން އެއް ޞީޣާ، އެއް ޞީޣާއަކީ ކޮންތޯ އެންމެ ޞައްޙަކަން ބޮޑު ގޮތުގަ ޞީޣާ އައިސް ޢަބްދުﷲ ބިން މަސްޢޫދު ކިބައިން ރަޟިޔަﷲ ޢަންހު. ކޮންމެއަކަސް އެހެން ޞީޣާތައް އެބަހުރި ހަމަ ޞައްޙަ ގޮތުގަ އައިސް ވާރިދުވެފަ. ޢުމަރުގެފާނުގެ އަރިހުން، ޢަބްދުﷲ ބިން ޢައްބާސްގެ އަރިހުން، އަޅުގަނޑުމެން ޝާފިޢީ މަޒްހަބުގެ މީހުން ބޭނުންކުރަނީ ބޮޑަށް ޢަބްދުﷲ ބިން ޢައްބާސްގެ ކިބައިން ވާރިދުވެފަ އޮންނަ ޞީޣާ. ހުރިހާ ޞީޣާތަކެއް ވެސް ޞައްޙަ. އެކަމަކު ހުރިހާ ޞީޣާތަކަށް ބަލާއިރު ޞައްޙަ ކަމުގަ ވިޔަސް އަދި ޞައްޙަ ކަމުގަ ވެސް މަތިވެރިވެގެން ގޮސް އެންމެ ޞައްޙަކަން ބޮޑު ގޮތުގަ އައިސް މިވަނީ ޢަބްދުﷲ ބިން މަސްޢޫދުގެ ޞީޣާ. ކޮންމެއަކަސް ޢަބްދުﷲ ބިން މަސްޢޫދު މި ވިދާޅުވަނީ، އެކަލޭގެފާނު މި އައްތަޙިއްޔާތު އަޅުގަނޑުމެންނަށް ވިދާޅުވެދެއްވުމަށްފަހުގަ މި ވިދާޅުވަނީ، السلام عليك أيها النبي މިހެން އަހަރެމެން ކިޔަނީ އެކަލޭގެފާނު އަހަރެމެންގެ މެދުގަ ހުންނެވި ދުވަސްވަރޭ. وهو بين ظهرانينا. فلما قبض قلنا السلام على النبي. ދެން އެކަލޭގެފާނު ﷲގެ ޙަޟްރަތަށް ވަޑައިގެންނެވުމުން، މާނަ އެކަލޭގެފާނު އަވަހާރަވުމުން ދެން އަހަރެމެން ބުނަނީ السلام على النبي މިފަދައިންނޭ. މީ ޢަބްދުﷲ ބިން މަސްޢޫދު ވިދާޅުވާ ބަސްފުޅު. އެހެންވީމަ މި ބަސްފުޅުގެ މައްޗަށް ބުރަވެވަޑައިގެން ބައެއް ޢިލްމުވެރިން، ޝޭޚް ނާޞިރުއްދީން އަލްބާނީ އަދި ޝޭޚް މި އަލްޤައުލުލް މުބީން ފީ އަޚްޠާއިލް މުބީންގެ މުއައްލިފް ޝޭޚް މަޝްހޫރު ޙަސަން އަލް ސަލްމާން މި ދެބޭފުޅުން ބޮޑަށް ބުރަވެވަޑައިގަންނަވަނީ، ބޮޑަށް ތަރްޖީޙު ކުރައްވަނީ އައްތަޙިއްޔާތުގަ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަވަހާރަވުމަށްފަހުގަ السلام على النبي މިފަދައިން ކިޔުން ރަނގަޅު ކަމުގަ. އަދި އިބްނު މަސްޢޫދު ވިދާޅުވާ، މި ވާހަކަ ވިދާޅުވާއިރުގަ ކުރީގެ ޢިލްމުވެރިންގެ ރައުޔުތައް ވެސް ގެންނަވާފަ އެބައި. ކުރީގެ ޢިލްމުވެރިންގެ ވާހަކައެއް މިސާލަކަށް ޝާފިޢީ މަޛްހަބުގެ ވަރަށް ބޮޑު ޢިލްމުވެރިން އަލްއިމާމް އައްސުބްކީ، އަލްއިމާމް އައްސުބްކީ ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިންގެ ތެރެއިން ބޭފުޅެއް. މިދެންނެވި އިމާމް ނަވަވީގެ އަލް މަޖްމޫޢު، އިމާމް ނަވަވީގެ މަޝްހޫރު ފޮތް އަލް މަޖްމޫޢު. އެނަމެސް މަޖްމޫޢު ފުރިހަމަ ކުރެއްވުމުގެ ކުރީގަ އިމާމް ނަވަވީ ވަނީ އަވަހާރަވެފަ. އިމާމް ނަވަވީގެ މަޖްމޫޢަކީ ޢަޖާއިބެއް ކަހަލަ ފުރިހަމަ ރަނގަޅު ފޮތެއް. މިދެންނެވި ތަފާތު ރައުޔުތައް. އިމާމް ނަވަވީއަކީ ޙަދީޘް ޢިލްމުގެ ވެސް ބޮޑު ބޭފުޅެއް، ފިޤުހު ޢިލްމުގެ ވުމުގެ އިތުރަށް. އެހެންވީމަ އެކަލަ ޙަދީޘް ޢިލްމުގެ ރޮނގުންނާ އަދި އެހެން މަޛްހަބްތަކުގެ ވެސް އަލިއަޅުވާލައްވާފަ އޮންނާނެ މަޖްމޫޢުގަ. އެނަމެސް އިމާމް ނަވަވީ އެ މަޖްމޫޢު ފުރިހަމަ ކުރެއްވުމުގެ ކުރީގަ ދުނިޔެ ދޫކުރައްވާފަ. ދެން އެ މަޖްމޫޢު ލިޔުއްވާ އޭގެ ނުނިމި އޮއްވާ ފުރިހަމަ ކުރެއްވި ބޭފުޅެއް އަލްއިމާމު ސުބްކީއަކީ. ދެން އަލްއިމާމު ސުބްކީ ވެސް އެ ނުނިންމާ އުޅެނިކޮށް އަނެއްކާ އެކަލޭގެފާނު ވެސް އަވަހާރަވެއްޖެ. ދެން ފަހުގެ ޢިލްމުވެރިން އޮންނާނެ އެ ފުރިހަމަ ކުރައްވާފަ. އަދި މިޒަމާނުގަ ހަމަ މި ދުވަސްވަރުގެ ބައެއް ޖަމާޢަތު، ޢިލްމުވެރިންގެ ޖަމާޢަތުން އެބައި އެ އަޑިބައި ފުރިހަމަ ކުރައްވާފަ. ކޮންމެއަކަސް މި އަލްއިމާމު ސުބްކީއަކީ މަޝްހޫރު ޢިލްމުވެރިއެއް. އިމާމު ސުބްކީ ވެސް ވިދާޅުވަނީ، މި އިމާމް ސުބްކީ ވެސް ދެކެވަޑައިގަންނަވާ ގޮތުގަ، "السلام عليك أيها النبي ورحمة الله" މި މުޚާޠަބުކޮށް، ރަސޫލުﷲގެފާނާ މުޚާޠަބުކޮށް، ސަލާމް، ރަސޫލުﷲގެފާނާ މުޚާޠަބު ކުރުން އެއީ އެގޮތުގަ ވެސް ވާޖިބެއް ނޫން. ސަބަބަކީ، މި ޙަދީޘް ޢަބްދުﷲ ބިން މަސްޢޫދާ ހިސާބަށް އެބަ ޞައްޙަވޭ، ތިމަން ބޭބޭކަލުން، މާނައަކީ އަޞްޙާބު ބޭކަލުން ރަސޫލުﷲގެފާނު އަވަހާރަވީމާ ދެން ވިދާޅުވަނީ، "السلام على النبي" މިފަދައިން. އެއީ އިބްނު މަސްޢޫދު މި ތަޝައްހުދުގެ ވާހަކަ ގެންނަވާފައިރުގަ، "فلما قبض قلنا السلام على النبي." އެކަލޭގެފާނު އަވަހާރަވީމާ ދެން އަހަރެމެން ކިޔަނީ "السلام على النبي" މިފަދައިން. މި ރިވާޔަތް އެބައި އަލްއިމާމް އަބޫ ޢަވާނާ އޭނަގެ ޞަޙީޙުގަ ގެންނަވާފަ. އަދި އަލްއިމާމް އަލްބުޚާރީ ވެސް މި ވާހަކަ އެބައި އިމާމް ބުޚާރީގެ ޞަޙީޙުގަ ގެންނަވާފަ. އެހެންވީމަ، ޞައްޙަ ގޮތެއްގަ މިކަންތައް އަހަރެމެންނާ ހިސާބަށް ޢަބްދުﷲ ބިން މަސްޢޫދު ކިބައިން އައިސްފަ އެބައޮތް. ދެން މީގެ އިތުރަށް ޢަބްދުﷲ ބިން މަސްޢޫދު ފިޔަވާ އެހެން ބައެއް ބޭބޭފުޅުން ކިބައިން ވެސް މިކަންތައް އައިސްފަ އެބައޮތް. އެހެންވީމަ، އިބްނު ޙަޖަރު ރަޙިމަހުﷲ، ފަތުޙުލް ބާރީގެ މުއައްލިފް، ޞަޙީޙުލް ބުޚާރީގެ ޝަރަޙަ ކުރެއްވި އެންމެ އިސް ޢިލްމުވެރިޔާ، އޭނަ ވެސް އަދި އިމާމް އިބްނު ޙަޖަރު ވެސް މިގޮތަށް ބުރަވެވަޑައިގަންނަވާ ކަމަށް އެކަލޭގެފާނުގެ ވާހަކަފުޅުން ދޭހަވަނީ. އެހެންވީމަ، ޝޭޚް އަލްބާނީ އިމާމު ސުބްކީގެ ވާހަކަ ނަޤުލު ކުރައްވާފަ، އިމާމް އިބްނު ޙަޖަރުގެ ވާހަކަ ނަޤުލު ކުރައްވާފަ އެބައޮތް. އެ ނަޤުލު ކުރައްވާފަ ދެން އަލްބާނީ ބުރަވެވަޑައިގަންނަވާ ގޮތުގަ އަހަރެމެން ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދުނިޔެ ދޫކުރުމަށްފަހުގަ ދެން އެންމެ ރަނގަޅީ، "السلام على النبي ورحمة الله وبركاته" މިފަދައިން ކިޔުން. މާނައަކީ، "السلام عليك"، ކަލޭގެފާނަށް ސަލާމް ހުއްޓޭ މިހެން ކިޔުމުގެ ބަދަލުގަ، ނަބިއްޔާއަށް އައްސަލާމް ހުއްޓޭ މިފަދައިން ކިޔުން އެއީ އެންމެ ރަނގަޅު ގޮތަކީ. ދެން ހަމަ އައްޝައިޚް މަޝްހޫރު ޙަސަން ސަލްމާން، އެއީ ޝޭޚް ނާޞިރުއްދީން އަލްބާނީގެ ދަރިވަރެއް. އޭނަ ވެސް ބޮޑަށް ތާއީދު ކުރައްވަނީ މިގޮތަށް. އޭނަގެ ފޮތުގަ ވެސް ނަޞްރު ދެއްވާފަ ވަނީ އެގޮތަށް. އަދި އޭނަ ވިދާޅުވާ ގޮތުގަ، އަދި އޭނަގެ ވާހަކަ މިދެންނެވި މި ފޮތަކީ ވެސް ނަމާދުގަ މީހުންނަށް ކުރެވޭ ކުށްތަކާ ބެހޭގޮތުން ލިޔެފައިވާ ފޮތެއް. އެހެންވީމަ މި އޭނަގެ މި ސުރުޚީންނާ ދެން އަދި މި ވާހަކަ ގެންނަވާފަ އޮންނަ ގޮތް މޭރުމުން ދޭހަވަނީ އައްޝައިޚް މަޝްހޫރު ޙަސަން އަލް ސަލްމާން ދެކެވަޑައިގަންނަވަނީ، "السلام عليك أيها النبي ورحمة الله وبركاته" މިހެން ކިޔުން އެއީ ކުށަކަށް ވުން ވަރަށް ގާތްކަން ބޮޑޭ. މިހެންނެއް އޭނަ މި ޢިބާރާތް ގެންނަވާފަކާނެ. އެހެންނަމަވެސް އޭނަގެ މި ވާހަކަ ގެންނަވާފައިވާ މޭރުމުންނާ އަދި މި ފޮތުގަ މި ވާހަކަ މިދެންނެވި އެކުލަވާލައްވާފަ ވުމުން އަޅުގަނޑަށް ވިސްނެނީ މީ އިމާމް ޝޭޚް މަޝްހޫރު ޙަސަން އަލް ސަލްމާން ދެކެވަޑައިގަންނަވަނީ އެއީ ޚަޠައެކޭ، "السلام عليك" މިހެން ކިޔާފަ އަޅުގަނޑުމެން ދެންނެވުން. އެހެންނަމަވެސް ހުރިހާ އެއްބަސްވެވަޑައިގަންނަވާ "السلام عليك" ކަމުގަ ވެސް ނަމާދު ޞައްޙަވާނެ އިރާދަކުރެއްވިއްޔާ. ކޮންމެއަކަސް ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަޞްޙާބު ބޭކަލުން ކިބައިން މި "السلام على النبي" މިހެން ވިދާޅުވެފައިވާކަން އެބަ ދޭހަވޭ. އެކަން އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ. އެހެންވީމަ ހަމަ ޔަޤީނުން ވެސް އިމާމް ސުބްކީ ވިދާޅުވާ ފަދައިން "السلام عليك" މި ރަސޫލުﷲގެފާނަށް ސަލާމު މުޚާޠަބު ކުރުން އެގޮތުގަ ވެސް ވާޖިބަކަށް ނުވާނެ. ހަމަ ޔަޤީނުން ވެސް އެކަންތައް ވާޖިބަކުން ވުރެ ދަށްވެގެން ދިޔައީ، މާނައަކީ ނަމާދު ޞައްޙަވާނެ "السلام على النبي" މިހެން ކީ ކަމުގަ ވެސް. ކޮންމެއަކަސް މީ މަޝްހޫރު ޙަސަން ސަލްމާނުގެ ރައުޔު، އަދި ޝޭޚް ނާޞިރުއްދީން އަލްބާނީގެ ރައުޔު، އެއީ ހަމަ އެ ރައުޔަށް ޢަމަލުކޮށްފި މީހަކަށް އެއްވެސް މަލާމާތެއް ޙައްޤެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެން ބަލަންޖެހޭނެ ކޮބާތޯ މިތަނުން ރާޖިޙް ރައުޔަކީ. މިދެންނެވި "السلام عليك أيها النبي" އެހެން ކިޔުންތޯ ނުވަތަ "السلام على النبي" އެހެން ކިޔުންތޯ. މި ދެ ރައުޔަށް ބަލާއިރުގަ އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް އިބްނު ބާޒް ރަޙިމަހުﷲ ބޮޑަށް ތާއީދު ކުރައްވަނީ ހަމަ ޙަދީޘްތަކުގަ ނުވަތަ ރަސޫލުﷲގެފާނުގެ ޙަދީޘްފުޅުތަކަށް ހަމަ އައިސްފައިވާ ގޮތަށް، "السلام عليك أيها النبي" މިފަދައިން ކިޔުން. އަދި ޙަޤީޤަތުގަ މީ ބޮޑަށް އަޅުގަނޑުމެންގެ އަމިއްލަ ބުއްދިން ވެސް ވިސްނާލީމަ ބޮޑަށް ހަމަގައިމުވެސް އަޅުގަނޑުގެ ބުއްދިއަށް ބޮޑަށް ވަދެގެން ދަނީ މި އައްޝައިޚް އިބްނު ބާޒް ވިދާޅުވާ ބަސްފުޅު. އައްޝައިޚް އިބްނު ބާޒް ވިދާޅުވާ ބަސްފުޅަކީ، އެއީ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެބައި ތަޝައްހުދު، އައްތަޙިއްޔާތު ކިޔާނެ ގޮތް ދަސްކޮށްދެއްވާފަ. ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދަސްކޮށްދެއްވާފައިވާ އެއްވެސް ޞީޣާއެއްގަ ނެތް "السلام على النبي" މިހެން ކިޔާކަށެއް. ހަމަ ހުރިހާ ޞީޣާއެއްގަ ވެސް މިދެންނެވި ޢުމަރުގެފާނު ރިވާކުރައްވާފަ ތަޝައްހުދުގަ އައްތަޙިއްޔާތުގަ ވެސް، ޢަބްދުﷲ ބިން ޢައްބާސްގެ އައްތަޙިއްޔާތުގަ ވެސް، ޢަބްދުﷲ ބިން މަސްޢޫދުގެ އައްތަޙިއްޔާތުގަ ވެސް، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދަސްކޮށްދެއްވާފަ ވަނީ "السلام عليك أيها النبي ورحمة الله وبركاته" މިހެން ކިޔުމަށް. އެހެންވީމަ އެގޮތަކަށް ވެސް "السلام على النبي" މިހެން ނެތް. އެހެންވީމަ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މިހެން ދަސްކޮށްދެއްވާފަ ވާއިރުގަ އެކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާނެ އެކަލޭގެފާނު އަވަހާރަވާނެކަން. އަޞްޙާބު ބޭކަލުން ވެސް އެނގިވަޑައިގަންނަވާނެ ރަސޫލުﷲގެފާނު އަވަހާރަވާނެކަން. ކީއްވެގެން؟ އެއީ ދުނިޔޭގެ ކަންތައް ހިނގާ ގޮތް. އަދި އޭގެ އިތުރަށް ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފި، "إنك ميت وإنهم ميتون." ކަލޭގެފާނަކީ މައްޔިތެކޭ، އެމީހުންނަކީ ވެސް މައްޔިތުންނޭ. މައްޔިތެކޭ މާނަޔަކީ މަރުވާނެ މީހެއް ކަމަށް، ޔަޤީނުން ވެސް މަރުވާނެ ފަރާތެއް. ރަސޫލުﷲގެފާނަކީ މަރުވާނެ ފަރާތެއް ކަމަށް ކީރިތި ޤުރްއާނުގެ ނައްޞުން ހުރިހާ މުސްލިމުންނަށް ވެސް އެނގި ހިނގައްޖެ. އެހެން ވީމާ ވެސް ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި އައްތަޙިއްޔާތުގަ "السلام على النبي" މިހެން ކިޔާކަށް ދަސްކޮށެއް ނުދެއްވާ. އެހެންވީމަ އެނގޭ އެއްޗަކީ މި "السلام عليك أيها النبي" މިހެން ދަސްކޮށްދެއްވާފަ ދެން ހިސާބުން ހުއްޓާލައްވާފަ އޮތީމަ އެނގޭ އެއްޗަކީ ހަމަ ރަސޫލުﷲގެފާނު އަވަހާރަވީމަ ވެސް ހަމަ "السلام عليك أيها النبي" މިހެން ކިޔުން ހަމަ ފުދޭނެކަން. މީ އެއްކަމެއް. ދެން އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް އިބްނު ބާޒް ފާހަގަކުރައްވާ އަނެއްކަމަކީ، ރަޙިމަހުﷲ، އަނެއްކަމަކީ، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަޔާތްޕުޅުގަ ވެސް މި އައްތަޙިއްޔާތު އަޞްޙާބު ބޭކަލުން ވިދާޅުވާނީ މަޑުމަޑުން، ބާރަކަށް ނޫން. އެހެންވީމަ ރަސޫލުﷲގެފާނަށް އަޑުހަރުކޮށް އެކަލޭގެފާނު މުޚާޠަބު ކުރާ ލަފްޒެއް ނޫން މިއީ. އެހެންވީމަ އެކަލޭގެފާނު ހަމަ އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ ނަމާދު ކުރާ މީހުން ވެސް އެކަލޭގެފާނަކަށް އަޑުއިވޭ ވަރަކަށް ނޫން އެކަނި. އެހެން އެކަމަކުވެސް އެމީހުންނަށް ދަސްކޮށްދެއްވަނީ "السلام عليك أيها النبي" އެހެން ކިޔުން. އަނެއްކަމަކީ، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަޔާތްޕުޅުގަ ވެސް އަޞްޙާބު ބޭކަލުން ތަފާތު ތަންތަނަށް ދަތުރު ފަތުރުތައް ކުރައްވާ، ތަފާތު ރަށްރަށަށް ވަޑައިގަންނަވާ. އެގޮތަކަށް ވެސް ވިދާޅެއް ނުވޭ، މި ރަށުން ތިމަންކަލޭގެފާނާއެކީ ނަމާދު ނުކުރާ މީހުން ނުވަތަ މަދީނާއިން ބޭރުގަ ތިބެ ނަމާދު ކުރާއިރުގަ "السلام على النبي" އެހެން ކިޔާށެކޭ. އެކަމަކު ހަމަ މި އޮތީ އަންގަވާފަ "السلام عليك أيها النبي." ކަލޭގެފާނަށް، އޭ ނަބިއްޔާއޭ، ކަލޭގެފާނަށް އައްސަލާމު ހުއްޓޭ. ހަމަ މިހެން ވިދާޅުވުމަށް މިއޮތީ ދަސްކޮށްދެއްވާފަ. އެގޮތުގަ ވެސް "السلام على النبي" މިހެން ކިޔާކަށް ނާންގަވާ މި ދަތުރު ކުރާ މީހުންނަކަށް. އެހެންވީމަ، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނެތްތަނެއްގަ ނަމާދު ކުރާ މީހުންނަށް އެހެން އެންގެވި ނަމަ، އަޅުގަނޑުމެން މި ރައުޔު ނެގިއްޖައީސް. އެހެންވީމަ، އެއްގޮތަކަށް ވެސް އެއްވެސް ޙާލެއްގަ ރަސޫލުﷲގެފާނު ދަސްކޮށްދެއްވާފަކާ ނެތް "السلام على النبي" މިހެން ކިޔާކަށް. އޮތީ ހަމައެކަނި "السلام عليك أيها النبي" މިހެންކަން ދަސްކޮށްދެއްވާފަ. ދެން ޢަބްދުﷲ ބިން މަސްޢޫދު ވިދާޅުވަނީ ރަސޫލުﷲގެފާނު "فلما قبض قلنا السلام على النبي." ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަވަހާރަވުމުން އަހަރެމެން "السلام على النبي" މިހެން ކިޔަން ފަށާފީމުވޭ. މީ އިބްނު ބާޒް ވިދާޅުވާ ގޮތުގަ މީ ޢަބްދުﷲ ބިން މަސްޢޫދުގެ އިޖްތިހާދެއް. ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދަސްކޮށްދެއްވި ގޮތެއް ނޫން. ޢަބްދުﷲ ބިން މަސްޢޫދު އިޖްތިހާދު ކުރައްވާފަ އެކަލޭގެފާނު އެ އިޖްތިހާދުން ފެނިވަޑައިގެންނެވި ގޮތަށް ކަންތައް ކުރެއްވީ. ނުވަތަ ޞަޙާބީ ބޭކަލުންގެ ތެރެއިން އެގޮތަށް ކަންތައް ކުރެއްވި ބޭކަލުން އެގޮތަށް ކަންތައް ކުރެއްވީ. އެގޮތަކަށް ވެސް ރަސޫލުﷲގެފާނު ދަސްކޮށްދެއްވި ގޮތެއް ނޫން. އެހެންވީމަ އެގޮތަކީ ކަމުގަ ވެސް ނަމާދު ޞައްޙައޭ. އެހެންނަމަވެސް އެންމެ އައުލާވެގެންވަނީ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދަސްކޮށްދެއްވި ގޮތަށް ކަންތައް ކުރުމޭ. އެ ސަބަބަކީ މިތާނގަ މިއޮތީ ނައްޞެއް، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވި ގޮތް ނައްޞު. ދެން އޮތީ އޭގެ މުޤާބިލުގަ ޢަބްދުﷲ ބިން މަސްޢޫދުގެ އިޖްތިހާދު. އެހެންވީމަ ޢަބްދުﷲ ބިން މަސްޢޫދުގެ އިޖްތިހާދަށް ހެއްޔޭ އަޅުގަނޑުމެން ޢަމަލު ކުރާނީ، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދަސްކޮށްދެއްވި ގޮތަށް ހެއްޔޭ ޢަމަލު ކުރާނީ؟ އެންމެ އައުލާވެގެންވަނީ ޝައްކެއް ނެތް ޢަބްދުﷲ ބިން މަސްޢޫދުގެ އިޖްތިހާދަށް ޢަމަލު ކުރުމަށް ވުރެން ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދަސްކޮށްދެއްވި ގޮތަށް ޢަމަލު ކުރުން. އެއީ ޢަބްދުﷲ ބިން މަސްޢޫދުގެ އިޖްތިހާދަށް ވުރެން މަތިވެރިވާނީ ރަސޫލުﷲގެފާނުގެ ބަސްފުޅު، އެކަލޭގެފާނުގެ ޤައުލީ ބަސްފުޅު ހަމަ ޔަޤީނުން ވެސް. އެހެންވީމަ އެންމެ ރަނގަޅު ގޮތަކީ މިޒަމާނުގަ ވެސް އަދި އަންނަން ޒަމާނުގަ ވެސް ޤިޔާމަތާ ޖެހެންދެން ވެސް "السلام عليك أيها النبي ورحمة الله وبركاته." އޭ ނަބިއްޔާއޭ، ކަލޭގެފާނަށް އައްސަލާމު ހުއްޓޭ، އަދި ﷲ ގެ ރަޙްމަތާ، އަދި ﷲ ގެ ބަރަކާތް ކަލޭގެފާނަށް ހުއްޓޭ. މިހެން ކިޔުން. ސަބަބަކީ މީ ޙަޤީޤަތުގަ ޚިޠާބެއް ނޫން. ޚިޠާބުގެ ލަފްޒުން މިދެންނެވީ އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް ޚިޠާބު ކުރާ ކަހަލަ ގޮތަކަށް ލަފްޒު އައިސް އޮތްކަމުގަ ވެސް މީ ޚިޠާބެއް ނޫން. އެ ސަބަބަކީ ޚިޠާބެއް ނަމާދުގަ އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް ޚިޠާބެއް އޮވެއްޖެ ނަމާދު ބާޠިލުވާނެ. އެހެންވީމަ މީ ޚިޠާބުގެ ލަފްޒުން އެއްކަމުގަ ވެސް މީ ދުޢާއެއް. އެހެންވީމަ ޢިލްމުވެރިން ވިދާޅުވަނީ "السلام عليك أيها النبي." މީގެ މާނަޔަކީ އެ ކީރިތި މާތް ނަބިއްޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އައްސަލާމް، އައްސަލާމް މި އިސްމުފުޅު ލިބިވޮޑިގެންވާ މަތިވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ނަބިއްޔާ ސަލާމަތްކަމާ ރައްކާތެރިކަން ދެއްވާނެތެވެ. އެހެންވީމަ މީ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށްޓަކާ ކުރެވޭ ދުޢާއެއް. އެގޮތަކަށް ވެސް ރަސޫލުﷲގެފާނާ މުޚާޠަބު ކުރުމެއް ނޫން. އެހެންވީމަ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަވަހާރަވުމަށް ފަހުގަ ވެސް، އެކަލޭގެފާނު ނެތްތަނުގަ ވެސް އަޅުގަނޑުމެންނަށް ކިޔުން އެންމެ އެދެވިގެންވަނީ، އެންމެ އައުލާވެގެންވަނީ، "السلام عليك أيها النبي ورحمة الله وبركاته." އެހެންވީމަ އަޅުގަނޑުމެން އާއްމުން އަބަދުވެސް އާދައިގެ ގޮތުގަ ވެސް ކިޔަމުން ދާގޮތް. ކޮންމެއަކަސް ހަނދާން ކުރަން ޖެހޭނެ ޕޮއިންޓަކީ މިތާ ޝޭޚް ނާޞިރުއްދީން އަލްބާނީއާ ޝޭޚް މަޝްހޫރު ޙަސަން އަލް ސަލްމާން އެ ވިދާޅުވާ ގޮތަށް، އަދި ކުރީގަ އަލްއިމާމް އިބްނު ޙަޖަރާ އަލްއިމާމް ސުބްކީ ވެސް މިކަމަށް އިންކާރު ނުކުރައްވާ. السلام على النبي މިހެން ކިޔުމަކަށެއް. އަދި އެބޭފުޅުންގެ ބަސްފުޅުން ވެސް އަޅުގަނޑުމެންނަށް ދޭހަވަނީ އެގޮތަށް އެބޭފުޅުން ވެސް އިބްނު ޙަޖަރު ވެސް އިމާމް ސުބްކީ ވެސް ތާއީދު ކުރައްވާ ކަމަށް. އެހެންވީމަ އެގޮތަށް އިބްނު ޙަޖަރު، ސުބްކީ، އަލްބާނީ، ޝޭޚް މަޝްހޫރު ޙަސަން އަލް ސަލްމާން ބޭބޭފުޅުންގެ ތާއީދު ކުރައްވާ ގޮތަށް އައްތަޙިއްޔާތުގަ އަޅުގަނޑުމެން السلام على النبي ورحمة الله وبركاته އެހެން ކީކަމުގަ ވެސް ނަމާދު ހަމަ އިރާދަ ކުރެއްވިޔާ ޞައްޙަ. އެ ކީއްވެގެންތޯ؟ އެ ނަމާދުގަ މި ޚިޠާބުގެ ލަފްޒު ނުގެނެސް، ހަމަ ރަސޫލުﷲ ގެފާނަށް ސަލާމް ކުރުމުން އެ ނަމާދު ޞައްޙަވެގެން ދާކަން އެނގެނީ އެ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބުބޭކަލުން އެހެން ކަންތައް ކުރެއްވީމަ. އެކަމަކު އެންމެ ރަނގަޅު ގޮތަކީ، އެންމެ މޮޅު ގޮތަކީ، ހަމަ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުގަ އައިސްފައިވާ ފަދައިން ހަމަ އެ ލަފްޒު ބޭނުން ކުރުން، السلام عليك أيها النبي ورحمة الله وبركاته. އަދި މިކަމުގަ ޝޭޚް އިބްނު ބާޒް ދެއްވާ އަދި އެހެން ޕޮއިންޓެއް އަޅުގަނޑު ހަނދާންނެތި ނުދެވުނީ. ވިދާޅުވަނީ ޢަބްދުﷲ ބިން މަސްޢޫދު މިހެން ވިދާޅުވަނީ ރަސޫލުﷲ ގެފާނު އަވަހާރަވީމަ. މިހެން ވިދާޅުވަނީ ރަސޫލުﷲ ގެފާނު އަވަހާރަވުމުން އަހަރެމެން ކީ السلام على النبي އޭ. އިބްނު ބާޒް ވިދާޅުވަނީ ހަމަ ރަސޫލުﷲ ގެފާނު އަވަހާރަވީ ފަހުން ޢުމަރުގެފާނު މިންބަރަށް އަރާވަޑައިގެން ހުންނަވާފަ މީސްތަކުންނަށް އައްތަޙިއްޔާތު ދަސްކޮށްދެއްވަނީ. ދަސްކޮށްދެއްވާއިރު ޢުމަރުގެފާނު އެ ތަޙިއްޔާތު ދަސްކޮށްދެއްވިއިރު ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސުވަރުގެ ވަޑައިގެން ފަހުން އެ ދަސްކޮށްދެއްވުމުގައި ވެސް އެކަލޭގެފާނު ބޭނުންކުރައްވާ ލަފްޒަކީ السلام عليك أيها النبي ورحمة الله وبركاته. އެހެންވީމަ ޢުމަރުގެފާނު މިކަން މި ކުރައްވަނީ ރަސޫލުﷲ ގެފާނު އަވަހާރަވުމަށްފަހުގަ. އެހެންވެއްޖެ ޢަބްދުﷲ ބިން މަސްޢޫދު السلام على النبي މި ވިދާޅުވަނީ ރަސޫލުﷲ ގެފާނު ސުވަރުގެ ވަޑައިގަތުމުން. އެކަމަކު ޢުމަރުގެފާނު ހަމަ ރަސޫލުﷲ ގެފާނު ސުވަރުގެ ވަޑައިގަތުމުން ވެސް މި ވިދާޅުވަނީ السلام عليك أيها النبي ورحمة الله وبركاته. އަނެއްކާ އެކަލޭގެފާނު މިންބަރަށް އަރާވަޑައިގެން އަޑުހަރުކޮށް މި ވިދާޅުވަނީ މީސްތަކުންނަށް އެއީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބައްދަލު ނުވާ، ނުވަތަ ރަސޫލުﷲ ގެފާނުގެ އަރިހުން ތަޝައްހުދު އައްތަޙިއްޔާތު ދަސްވާ ނެތް މީހުންނަށް އެ ދަސްކޮށްދެއްވުމަށްޓަކާ. އެހެންވީމަ އެތާ ތިއްބަވާނެ އަޞްޙާބު ބޭކަލުން އެހެން ބޭބޭކަލުން ވެސް. އެއިން އެއްވެސް ބޭކަލަކު އިންކާރު ކުރެއްވި ކަމަކަށް މި ރިވާޔަތްތަކުގައި އައިސްފައެއް ނެތް. އެހެންވީމަ އެނގޭ އެއްޗަކީ އަޞްޙާބު ބޭކަލުން އެގޮތަށް އެއްބަސްވެވަޑައިގަންނަވޭ. އެހެންވީމަ އަޞްޙާބު ބޭކަލުން އެ އެއްބަސްވެވަޑައިގަންނަވާ، ޢުމަރުގެފާނު އެގޮތަށް ދެކެވަޑައިގަންނަވާ، އަދި އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން އަޅުގަނޑުމެން އިޤްތިދާވާން ޖެހޭނެ އަޞްޙާބު ބޭކަލުންނޭ. އެކަމަކު އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ވެސް އެންމެ އަރާ ތިބި ބޭކަލުން އަޅުގަނޑުމެން އިޤްތިދާވުން އެންމެ ބޮޑަށް ވާޖިބުވެގެން ވަނީ އަލްޚުލަފާއު ރާޝިދޫންގެ ބޭބޭފުޅުންނޭ. އޭގެ ތެރެއިން އެއް ބޭފުޅުން ޢުމަރުގެފާނަކީ. އެހެންވީމަ އެގޮތުން ބަލާއިރު ޢަބްދުﷲ ބިން މަސްޢޫދަށްވުރެން އަޅުގަނޑުމެން އިޤްތިދާވުން އައުލާވެގެން ވަނީ ޢުމަރުގެފާނު ރަޟިޔަﷲ ޢަންހުމް އަޖްމަޢީން. އަދި އެހެންވީމަ މިތާނގަ އެންމެ އައުލާވެގެން ވަނީ السلام عليك أيها النبي ورحمة الله وبركاته މިހެން ކިޔުން. وصلى الله وسلم على سيدنا محمد وآله وصحبه أجمعين، والحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.